আঁরা হনদিন উগ্গা চুম দিত ন ফারি। এন্দি চান দে এক্কান আত দিয়েরে ফুঁছি দি দে, সিঁড়ি গইল্লে টিন ন ফরি দি। এন্দি চান দে আত দিয়েরে ফুঁছি দিয়ে দি, এডে সিঁড়ি গইল্লে টিন ন ফরি দি। যত আত দিয়ে এত কল্লা উয়া গইত্তো হয়। হবু, কল্লা সাবধান, কল্লা উয়া গরো। আচ্ছা, কল্লা উয়া গইত্তাম না, এরে আত্তান কি ফাঁসর ঠেঙত দিলাম না মাঝর ঠেঙত দিলাম, হন? হতর কমবখত ওয়াবি অল। আল্লার জমিনত তাত্তু দামি সার নাই। শিরিক, এন শিরিক, উইতলেও শিরিক। 500 টিয়া ওয়াবি দিলে ফেলাই দিবে। ফেলাই দিক্কে ফিরিত আইবে, দেবে দিতে জিব্বে দিলে ফেলাই। এত্তে শিরিক ন। আবাজান, অনরা আরেক্কান এক্কা আইবেন নি বা? আবাজান, আরেক্কান সামনে এক্কা আইবেন নি, মেহেরবানি গরি। এক্কানা মেহেরবানি গরন না, আবাজান। সেক্কেনে মেহেরবানি গরি, ইন্দি ঘন অই যন তো। ইন্দি ঘন গরি বইয়ন না। আইট্টু ন দে, আইট্টু ন দে বাজান, এক্কানা। ও মাঝেদি খালি ন রাইক্কো বা, খালি ন রাইক্কো। বইয়ো বাজান, বইয়ো, আইয়ো। খালি জাগা রাখন গম ন, শতান বইয়্যে বুলি হদ্দে। খালি জাগা in fill up গরি ফেলো। এবার ডঁর গরি দরুদ শরীফ, সালাতুন ইয়া। আইয়ো মুরব্বি, কি হইতাম চাইলাম? আল্লার মাহবুব রসুলে পাক সাহাবে লওলাকে কদমবুসির সুযোগ দিল। বেগ্গুনে সুদ্দরি কদমবুসি গইজ্জে। এরা হদ্দে, রসুল, এক্কান দরখাস্ত গইজ্জুম না? কি? হুজুর, আঁরা এতন কি আছিলাম? হদ্দে, তোঁয়ারা এতন বেগ্গুন কাফের আছিলা। হুজুর, এহন? হদ্দে, এহন তোঁয়ারা পাক্কা মুসলমান। আচ্ছা, হুজুর, আঁরা এতন কি আছিলাম? হদ্দে, তোঁয়ারা দুশমনে রসুল আছিলা। এহন কি? হদ্দে, এহন তোঁয়ারা আসহাবে রসুল। হুজুর, আঁরা এতন কি আছিলাম? হদ্দে, এতন তোঁয়ারা জাহান্নামি আছিলা। হুজুর, এহন? হদ্দে, এহন তোঁয়ারা বেগ্গুন জন্নতি। কলমা ফইল্লে তইলে জন্নতি অই যাইবো। তা বলে, কিয়া জানো? কলমা ফইজ্জে মাত্তর ইবা তো নিষ্পাপ। ফাপ গরিবো দে সাম্মদি। ফরজর টাইমত নোয়াজ ফইত্তো ন, রোজা আইলে রোজা রাইখতো ন। বুইজ্জো নি হতা? বিলত যাইলে মাইনষর খাইছ কাডি, আইল কাডি গলাই ফেলাইবো। আর গই যার গই গরিবো, ইন গুনা। গুনা গইত্তে গইত্তে আবার বউত কলমাওয়ালা জাহান্নামি অই যাইগই। ঠিক না বেঠিক? কলমা ফইজ্জে মাত্তর যেত্তে নিষ্পাপ, হদ্দে ইবা জন্নতি ঘোষণা দিত ফারিবো। যে মনে গরন উগ্গা মাইনষে কলমা ফরি ফেলাইয়ে দে 12টা বাজে। কিন্তু নামাজ ফরজ অইবো তো 1টা বাজে বা 1:30টা বাজে। ঠিক নে? জোহর ফরজ অইবো তো 1:30টা বাজে না? আচ্ছা। এহন ইবা ফরি মাত্তর কলমা মরি গিয়ে। কলমা ফরি মাত্তর? হদ্দে ইবা তে জীবনত এক ওয়াক্ত নামাজ। তে আল্লার রসুলে হদ্দে, "من قال لا إله إلا الله فدخل الجنة." যিবা কলমা ফরি দিয়ে, ফরি মাত্তর মরি গিয়ে, ইবা জন্নতি, জন্নতি। কলমা ফরিলে জন্নতি। তে না বলে, হুজুর, ওয়াবি অলে কলমা ন ফরে? না, এই ফরা, এর এই ফরা বেশ কম আছে। আঁরা কলমা ফরি দে নবীরে বিশ্বাস গরি। ইতারা কলমা ফরে দে নবীরে বিশ্বাস ন গরি। যদি বিশ্বাস গইত্তো, আঁরা হইতে রসুলে বিয়া এই মাসত সশরীরে মেরাজ শরীফ গিয়ে। ঠিক না? নবী গিয়ে দে না আল্লায় নিয়ে দে? ওয়াবি অলর জীবনর মাঝে ফরমুরি দিলে শিয়ান নিত ফারিবো না? ঘুমত গিয়ে দে, ঘুমত। স্বপনত। নবী স্বপনর মাঝে মেরাজ গিয়ে ঘুমত। ইয়া বিশ্বাস গইজ্জে না? আঁরা হইতে রসুল কবরে কবরে যায়। ওয়াবি অলে হদ্দে না, ফটো যায় দে, ফটো। ইয়া বিশ্বাস গইজ্জে না? আঁরা হইতে রসুল অদৃশ্য জ্ঞানর মালিক, নবী এলমে গায়েব জানে। ইতারা হদ্দে না, ফর্দার আড়ালে কি আছে সেটাও জানে না। ইয়া বিশ্বাস গইজ্জে না? আঁরা হইতে রসুল নূর, ইতারা হদ্দে না, মেডি। ইয়া বিশ্বাস অইয়ে না? সুতরাং ওয়াবি মানি জাহান্নামি। কলমা ফরি নোয়াজ ফরনর ফরও ওয়াবি মানি। এই ওয়াবির ডইল্যা আর যারা আছে, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খজাইয়ে, গজাইয়ে, তামা, শিশে, গুরজালা, যত আছে বেগ্গুন জাহান্নামি। إلا فرقة واحدة, যারার আকিদা মজবুত, আহলে সুন্নাত ওয়াল জামাত। বড় গরি হঅ সুবহানাল্লাহ। এই আকিদা হঅ দে ইনরে, আকিদার উঅর থাইক্কো। আকিদার উঅর থাইক্কো, আল্লাহর মাহবুবরে বিশ্বাস গইজ্জো। হুজুরে হইদে, এলা আর কি চঅ? হইদে হুজুর, আর এক্কান ফরিয়াদ। কি? হুজুর, বেশি ভোক লাইগ্যে। অনরে লড়াই দি হুজুর, 4 দিন ভর খানা ফিনা ন খাই। বেশি ভোক লাইগ্যে। গা তিত্তির তিত্তির কাঁফের। মনে হর দে এহন খাইতে ফরি যাইয়ুম। তো হুজুরে হদে, কান গইত্তাম তই? হদে হুজুর, এক্কানা ফেট ভরি খানা দিবাল্লা হই দি। ও মা, তোঁয়ারা 4 দিন ভর আঁরে লড়াইয়ো দে, তোঁয়ারাত্তু ভোক লাইগ্যে হাত্তে ন লাগে। এডে খানা হত্তুন দিতাম মরুভূমিত? এডে কিল্লা লড়াই লড়াই আইস্যো দে? এডে কি মাছ আছে না গোস্ত আছে, চইল আছে না রুটি আছে, নুন আছে না মরিচ আছে? নাই হদে, এডে কিছু নাই। এডে খানা হত্তুন দিতাম? হদে হুজুর, আঁরার বিশ্বাস আছে দে, একবারে যেডে কিছু নাই, এডে মরুভূমির মইধ্যে নবী ইচ্ছা গরিলে 70 জন ন, হুজুর, 70,000রে ফেট ভরি খানা দিত ফারে। এই অনুর আকিদা মজবুত। আকিদা কি? মজবুত। দেইক্কো নে? হুজুর, 70,000রে ফেট ভরি দিত ফারিবো, 70 জন ন। হদে তোঁয়ারার আকিদা তো বড় মজবুত। হদে জি হুজুর। আচ্ছা, তইলে চলো সামনর মিক্কা যাই চাই, আল্লাহ রিজিক হন্নান দি রাইক্যে, এক্কানা তালাশ গরন ন ফরিবো না? রিজিক তালাশ গরন ফরে তো। আজ রিজিক তালাশ গরিবাল্লা কে হজি বাগানত যাগই, কে ট্রলি গাড়ি লই যারগই, কে ঠেলা গাড়ি, কে ট্যাক্সি, কে ট্রাক, কে মসজিদত, কে মাদ্রাসাত, কে স্কুলত, কে বিলত, কে খালত। বেগ্গুন বাইরে গিয়ে দি ফজরত রিজিক তালাশ গইত্তাম, ঠিক না? হয় চলো, সামনর মিক্কা যাই। হন্নান দি আল্লাহ রিজিক রাইক্যে চাই। ওমা, সামনর মিক্কা হদ্দুর গেইয়্যে, মরুভূমির মাঝখানে এক ঝুপড়ি ঘর, এই ভাঙ্গাচুরা ঘরর ছায়ার মইধ্যে বুড়ি উগ্গা বই ছঅলরে ফাতা খাবার। আঁর হুজুরর লই একবারে 20 বছর আগর বন্ধুত্ব আছে ফান। ওবা, উম্মে মুহাব্বত। ও মুহাব্বতর মা। দেইক্কো নি ওবা, তোঁয়ার হত্তা মেহমান আই গিয়ে গই। ওবা, এতুগুন মেহমানরে এক্কানা মেহমান নওয়াজি গরিত ফারিবা নি ওবা? ইবা নবী দি ন চিনের। ইবা চিনের দে হুজুর অইবো। এত সুন্দর চেহারা, মারে মারে রুহ টানের। তরাতরি হদে হুজুর, আঁই গরিব মানুষ। এতুগুন মাইনষরে মেহমান নওয়াজি গরিবার ক্ষমতা আঁত্তে। হুজুর, আঁর জামাই বাহারে থাকে, বউত দূরে। সামান্য খাজুর ফাটায় নি, আঁই এত্তুন উগ্গুয়া খাজুর কিনে ফানি খাই দিন কাডাই। হুজুর, এই ছঅলরে ফাতা খাবাইয়েরে সময় কাডাই। হুজুর, আঁত্তে আর কিছু নাই, আঁরে মাফ গরন। হদে অইবো, তুমি ভালা মাইয়াফোয়া। অদে অদে হতান হইয়ো, লুকোচুরি কিছু। আচ্ছা বা, এক্কান হতা হই তইলে, তুঁই তো এত্তে খাবার দিতে ন? এই ধরি ধরি ছঅল চরর দে, ইবাত্তুন আঁই দুধ দুয়াইয়েরে ইতারা বিয়ানরে ফেট ভরি খাবাই দিতাম, তুঁই আঁরে এক্কানা এজাজত দিবা নি? তোবা, তোবা। হুজুর, ইবাত্তে বাড় আছে না চঅ তো? বাড়ও নাই, ওলানও নাই, উগ্গুয়া বাইচ্চাও নাই। ইবা দুধ হত্তুন, ইবা বাজা ন অইলে, ইবা দুধ ন দিবো তো। হদে আঁই তোরে এতক্কন কিস্তি হইতে হই নে। ইবাত্তে উট নাই, ইবাত্তে বাড় নাই, ইবাত্তে ওলান নাই, ইবাত্তে বাইচ্চা নাই। এতাইন কিস্তি তোরে হইতে ন হই। তুই ইবার মালিক দে, তোর এজাজত তোয়াইলাম দে। কেনগরি দুধ দুয়াইয়ুম ইয়ান আঁই ন জানি। ঘরে ঘরে হসে। আচ্ছা, তইলে যদি দুয়া। হ, তইলে তোর ডেকচি ফাতিলে কি আছে, বেক্কুন বাইর গর। ওমা, ইন কি হতা? দুয়াইবার আগে বেক্কুন বাইর গইত্তে হর। আঁরো গোতাইলত যাইতো গরুর দুধ দুয়াইতো মাঝে মইধ্যে। ওলান এক্কানা ফোতা দিলে তো হোয়ালর চাম ঠরি যাগই। আজিয়া অদে অদে ফাইতাম ন। হদে আচ্ছা দুবো। ডেকচি ফাতিলে বেক্কুন নিয়ালা দি। ওয়া সিদ্দিক আকবর সাহেব, আইবেরে এক্কানা হোলত লইয়েরে বইয়ো চাই। ছঅল ইবা তে নিচু। তোঁয়ার আঁডু তো বউত উচল। এক্কানা উচল গরি আঁডুর লইয়েরে বইয়ো। ঠেং হোঁইস্যা গরি ধরো। ধইজ্জে। হুজুরে বলে ডেস্কি উগ্গা তলদি দি, নবুয়তর হাদ্দুনুয়ান বাজাই দিয়ে দে গুন্নি গুন্নি বাড়ত, বাজাই দিয়েরে এনে বিসমিল্লাহে ওয়া আলা বরকতিল্লাহ হইয়েরে নিচর মিক্কে টান দেওনর দেরি নাই। জরত গরি উলান নামি গেইয়ে দে, এক হাইজ্জা বাইর ফান উলান, বাড় দুনুয়া বলে মুঠ ফুরে গেইয়ে। হুজুরে এনে এনে টানের, জরত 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 দুধ ফরদ্দে, ডেস্কি ফাতিলা বিয়াগ্গুন কিছুক্ষণর ভিতরে ফুরে ফেলাইয়ে। অ ফুরি, এলা আর উগ্গা কিছু তালি দেছো না, দুধ লইবেল্লাই। হুজুর, খোদার কসম হইদ্দি, আর উগ্গা ফেয়ালাও নাই। আর উগ্গা ফেয়ালাও নাই। না, কথা নাই। হুজুর হদ্দে, অ দুধ, আর ন আইস। এলা নিচর মিক্কে, আর ন আইস, এডে থাকি যা। আজিয়েত্তুন 30 বছর ফরে এ দেশত অভাব অনটন অইবো, অনাহারে মানুষ মারা যাইবো। তই এই সমত অসল, তুই ফারায় ফারায় যাবি, তেমনই ফথত সেগাইয়েরে থিয়াবি। আফসি আফতত্তুন দুধ ঝরিলে, মাইনষে দেখি মাত্র তলদি থালা বাসন দিয়েরে দুধ লই লই যাই খাইবো। তোর দুধ দিয়েরে হাজার হাজার মানুষ জীবিকা নির্বাহ গরিবো। আজিয়া ন আইস, এ থাইস। অসল, তোরার জাতর বয়স অইয়ে 10 বছর মাত্র। ক বছর? 10 বছর। আর অসল, তুই যেত্তে আঁই নবীর আতত লই বাইজ্জস, তোর হায়াত অইয়ে দে 30 বছর। তাহলে সরকার আলাদা তো হদ্দে, ও খরডিয়ার মানুষ, নবীরে আঁর ডইল্যা, তোঁয়ার ডইল্যা, আঁড়ত গেইয়ে, গাঁড়ত গেইয়ে, বাজারত গেইয়ে, ন হইয়ো। ارے کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا ہمارا نبی۔ ফরো, ফরো। سب سے ইন ফইল্লে বলে এবাদত। হাদিস শরীফে হদ্দে, ذكر الأنبياء عبادة। নবী অলর জিকির, স্মরণ, ইয়ান এবাদত। وذكر الصالحين كفارة। গরিব নওয়াজর জিকির গরন, খাজায়ে বাঙ্গাল ইমাম শেরে বাংলার জিকির গরন, ইয়ান অইয়ে দে কফফারা। সাবান দি গোসল গইল্লে যেন ফরিষ্কার অই যায়, অলি আল্লাহর জিকির গইল্লে বলে গুনাহ। এতাল্লাই সব সময় নবী অলর জিকির, ইয়ান দরুদ শরীফ, অলি আল্লাহ অলর তারিফ গরন, প্রশংসা গরন, ইন কফফারা। সুন্নি অলর তো হনো গুনাহ ন থাকে, যায়গই। ওয়াবি অলত্তে গুনার বোঝা উডে। উন্দি গেলে নবীরে গাইল দে, উন্দি গেলে অলিরে গাইল দে, দে নে ন দে? কিন্তু সব পেরে বিয়াগ্গুনে মিলিয়েরে অলি কুলের সম্রাট হয়। ইবা অলি কুলের শিরোমণি। আর ইবা হডিল্যা মণি, মণিতে মরত অলত্তে বাইরে দি নাফাক অই যায়গই, শরীর গোসল গরন ফরে। ইবা হডিল্যা মণি, আল্লাহ। নাফাইক্কা মণি। সব অইলদে নাফাইক্কা মণি। ইতে নাফাক নইলে এদুন টিয়া নি কে খাইল? ফন্দ দি লোয়া গলাই দি খরখরা দি ফলে যাগই। গাড়ি স্টার্ট দে দিয়ে। তেরো ফুরানা গাড়ি স্টার্ট দিতে তো সাম্মদি, লোয়া গলাই দি এনে, এনে, এনে। এসব ফের একবার স্টার্ট দিয়ে ভালা গরি, ফন্দ দি লোয়া গলাই দি খরখরা, খরখরা। অলি কুলের শিরোমণি। সালাতুন ইয়া। আল্লাহর মাহবুব রসুলে পাক সাহাবে লাউলাকে হদ্দে, বুড়ি, দুধর ঠাল ফেলাই দিল। তারারে হদ্দে, ও সাহাবা, আরে, মা দেখন নি, নবী ইবা হত্তর নিয়ামত। ইতরে কাফের আছিল, ইতরে সাহাবা অই গিয়ে। হুজুরে হদ্দে, ও সাহাবা। ফেট ভরে হন, ও দুধ এব্বারে ফেনাই ফেনাই রইয়ে। হুজুর, মক্কা শরীফর উত্তম হানা অইয়ে দে, ইক্কিনে দুধ হন, ইক্কিনে খাজুর হন। আরা কাঁচা, আরা ফনা খাজুর। খাজুরর লই দুধ খাইলে বড় মজা। ইবা যে উত্তম খানা। নুরুন নবী কোনোদিন হুজুর আধেন্না খানা দিবো না। এই খাইল্যা ফেডর দুধ খাইলে হুশনি আইবো। দিয়ন যাতে দুধ, এক্কানা তোরা খাজুর দিলে হুজুর বড় খুশি অইতো। খাজুর হত্তুন দিতাম? হদ্দে হুজুর, দুধ হত্তুন দিয়ুম? দুধ বাজারত্তুন দিয়ে দে না নে? খাজুরও দিত ফারিবেন। অ বুড়ি, তোর খাজুর গাছ আছে না? হদ্দে হুজুর, বারে খোদার কসম হইদ্দে, এডে আসাম গাছও নাই। তই আর কি? হতা এক্কান ন হই ন ফারির কি? হদ্দে অনে যেত্তে বাজার চলত্তুন দুধ দুয়াইয়ো, অবুক আঁত্তে লাদ্দে মরা গাছত খাজুর ধরে। এই হিসাবে এই হইয়র মাঝে গাড্ডি দি, আগাও নাই, মাথাও নাই, চোঁলও নাই, হুজুর ইয়ান আঁচা আঁচা খাজুর গাছ। আবু বকর সিদ্দিক আঁচা আঁচা খাজুর গাছ বুলি হঅ, লই ফেলো চাই, লইয়্যি। ও গরি থিয়া গরো, থিয়া গরো। হুজুরর নবুয়তর আত্তান বলে, এরে আস্তে গরি মরা গাছত ডলিয়েরে, নিচের মিক্কা আনিয়েরে শেষ ন অয়, গাছ ইবাত চোঁলা বাঁধি গেইয়্যে, গাছ ইবাত ঠেলে ফেলা বাইর অই গেইয়্যে, গাছ ইবাত এমন খাজুর ধরি লটকি থাইক্যে দে, যেডিল্যা খাজুর সাহাবার ফরানে খুইজ্যে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, ঈদে মিলাদুন নবী। ওয়া, সিদ্দিক আকবর, এত্তুন খাজুর ফারো। জি। ওয়া সাহাবা অল, এত্তুন এবেলা খাজুরও হঅ, দুধও হঅ। বড় গরি হঅ, সুবহানাল্লাহ। ইবা কেন নবী আলা চিন্তা গইজ্জো না? তাইলে সরকার আলা হযরতে আঁর নবীরে চিননর মতো চিন্নি দে, নবীর ভিতরে ইবা ডুব মাইজ্জে দে, ইবার জবানদি বেক্কিন বারি দে নবীর তারিফ। আর جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا سب سے۔ سب سے۔ আঁর নবীর লাই মরা বাজিলে জিন্দা অই যায়। মরা বাজিলে, বাজা বাজিলে বাইচ্চা অই যায়। ঠিক নে? আঁর নবীর লাই জাহান্নামি বাজিলে জন্নতি অই যায়। জাহান্নামি বাজিয়েরে জন্নতি ন অয়? তে সারা জিন্দেগি দিক্কে মনে ন হয় না নবীর গুণগান গাইবাল্লাই, নবীর মিক্কা আইবাল্লাই। দুনিয়াত্তুন মরণর ফরে জাহান্নাম কেন তোয়ায়, জন্নত বেগ্গুনে। তে যেন তো এন খোয়াইশ গরি তোয়া ন ফরিবো না। হুইত গেলে জন্নত ফাইবে? চেয়ারম্যানর গেলে না 2-4 কেজি গম ফাইবে। এডে বিলর মাঝে গেলে এডে গম আছে না, এডে মিন্নত গরি নেলন ফরিবো। রেডিমেড গম লাইলে চেয়ারম্যানর যন ফরিবো, ঠিক না বেঠিক? ইয়া রেডিমেড বেহেস্ত লাইলে নবীর দুয়ারত যন ছাড়া হনো উফায়। আর ওয়াবি, মওদুদি, রাফেজি, খারেজি অলে হদ্দে, পরের কল্যাণ করতে দূরের কথা, নিজের কল্যাণ করতেও সক্ষম ন। নবী মাইনষরে বেহেস্ত দিবো দূরের কথা, নিজে ফারিত ফাইত্তো ন। কিতাবর নাম রসায়েল মসায়েল। জামাতি অলে লিখ্যে দে, জামাতি অল। ওয়াবিত্তুন মারাত্মক অইল দিবে জামাত। ওয়াবি অলর লয় আঁরার লয় তোরা মোরা মসলা লয় বেশ কম। জামাতর লয় 7000 মসলা লয় বেশ কম। ও কিউন খসায়, খসায়। খসায়। আল্লায় কেনে কেনে ইউনরে নীরব গরি ফেললে। যে যুগত যেডিল্লে, উগ্গা হতা আছে, যে যুগত যেডিল্লে ভেড়া আইয়্যে, এই যুগত এডিল্লে রাখাল। ইউনরে সরাই ফেললে দরকার। হনোদিন ফরে আসতি ন জীবনত। খোদা রসুলর বন্যায় গরি ক্ষমতা তোয়াইলে জীবনত ফাত্তি ন। দুনিয়া আরাবি, আখেরাত আরাবি। ন আরাই নে? বইন ফুত অল হতার মন্ত্রী গলিলি লটকি যায়গই, বাইর ন ফারে। মন্ত্রীর বাড়িত যাই সব উডন মেডি খুলিলে আড়ে ফাইবে দে বিস্কুট দে টইন। মন্ত্রীর উডানত ঠইন গাড়ি ফেলাইয়ে দে। মুলই মন্ত্রী এদ্দুর গরে যাইয়েরে ফুল মারের। এবার নাম বলে মুজাহিদি। শয়তান অল। জাহান্নামত যাবি দুনিয়াত আখেরাত, তোরার দ্বারা হনো ফায়দা অইতো ন। আইস্যোস দে ইসলামর তর্ক বিতর্ক সৃষ্টি গরিবার তোরা। আহলে সুন্নাত ওয়াল জামাতর আকিদার উঅরে অনারা থাকন। ইনশাআল্লাহ দুনিয়াও সুন্দর অইবো, আখেরাতও সুন্দর অইবো। আল্লাহর কাছে যিয়ান আট্টানি ফরিয়াদ গরিবে, ইয়ান আল্লাহ দান গরিবো, ঠিক না কও? ইমানদার অলরে আল্লাহ বড় মহব্বত গরে। আইয়ো মুরব্বি, কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকে এবার হর, ওবা, সাব অল, আদর গরি হদ্দে বা সাব অল। এলা তোঁয়ারার ইচ্ছে মজিন ফেট ভরি হঅ। হুজুর, আঁর ন হাইয়ুম। ওমা কিয়া? হুজুর, আঁর ন হাইয়ুম দে এক্কান কারণে, আগদি রসুলে হাইয়ো, তই আঁরা হাইয়ুম দে, আঁরা আগদি হাইয়েরে বেয়াদবি গইত্তাম ন। এই সিলসিলা বউত দিন আছিল, বাংলাদেশে ইয়রও আছিল। আঁরা যাতে টুল টেবিল ন ফাই। হনো মেজ্জানত গেলে, হনো বিয়েত গেলে, সফাডি বিছাইয়েরে হাবাই দে ন? এত টুল টেবিল আছিল না? তো সফার মাঝে বইবার সমত আদর রক্ষা গরি জোয়ান অল বইতো দে দইন্দি, ইতেন্দি বইতো দে বুড়ো অল। ও হন ইতেন্দি হারা? বুড়ো অলে জোয়ানত্তুন কেনা ভুক বেশি নয় নি? ভাতটাত বঁড়াইয়েরে আতত লইয়ে। দেখেদ্দে উত্তরদি বুড়ো অলে যে গালত ন দে। এই জোয়াইন্নে আর গালত ন দের। আদব রক্ষা গরেদ্দে। দেখো নি? এই অল্প দিনর ভিতর টুল টেবিলর হানা যে, তো এই আদব ইয়ান আছে না? হনো বুড়ো যাইয়েরে চেয়ার ধরি থিয়া অইলেও, জোয়াইন্নে কিনকিনির মারি ফেলাই দিয়ে। যাগই বুড়ো। বউত দিন হাইয়োস, ব্রিটিশ হাইয়োস, পাকিস্তান হাইয়োস, বাংলাদেশ হাইয়োস, আর হত হাবি? উদা কিনকিনি মাইজ্জে দে ন, তোরা হরিলে ধরো দেখো নি। তাহলে কইতে আদব গেইয়ে গই দেশত্তুন। হনো কেউ যদি অমুক বুড়ো মানুষ, আবাজি অনে আগে বইয়ো, আঁই ফরে হাইয়ুম। গাড়িত বইস্যো, দেখো দে উগ্গা বুড়ো মানুষ হুদা লট ধরি থিয়াই রইয়ে। দাড়ি সাদা অই গিয়ে, হন ফরি দে অ জেডা, অনে এক্কানা বইয়ো, আঁই থিয়াই, আঁই জোয়ান মানুষ, থিয়াইবার ক্ষমতা আছে। বুড়ো বই থাইবো দে না, কিছু দোয়া গরিবো। আবার খারাপ অওয়া, আবার ভালা মাইনষর ফোয়া অওয়া। আল্লায় রহমত গরে হবা। আল্লায় লাখর হায়াত দক। কি হইবো দে? লাখর হায়াত দক। কেন আরো চট্টগ্রামর ভাষা হারি। লাখর হায়াত দক। আঁর আতাই উগ্গা আছিল। মাতো ন দিয়া পাকিস্তান আমলত মরি গিয়ে আঁর মা। তে আতারে 42 বছর ফাল্লি। তে আতাই ইবা একবার বুড়ো অই গিয়ে গই। ইবার লাই দুনিয়াত বড় নিয়ামত আছিল বিড়ি। মাছ দিলেও হইতো ন, গোস্ত দিলেও হইতো ন, দধি দিলেও হনোদিন হইতো ন। জীবনে বেচারি হনোদিন মাছ গোস্ত ন থইল, শুধু বিড়ি। তে বাজারত গেলে আঁই আঁর ওয়াইফরে হইতে কাল লিস্টির মধ্যে বিড়ি চলে লিখো। সদর হইতে বিড়ি চলে খাল্লাই। আঁই মাল্লাই। আঁর আতাই ন হয়। হদ্দে ইবা বিড়ি হায় দে, আঁই হইতে অ হায়। তে অনে হাবো দে, আঁই হইতে ইবারে বিড়ি ন দিলে ইবা চকুর ফানি ফেলায়। ইবা মাছ গোস্ত ন দিলে কিছু ন হয়। এখন দে একবারে বেশি নরম অই গিয়ে। এখন হদ্দে বিড়ি হাতো যদি ফুরিয়েরে মরি যাই, তইলে বন্যায় কান্দর। আঁর ওয়াইফরে হইতে যতন বিড়ি হাই, এতন কাড্ডা গদি বই থাইক্কো। বাস দালি দালি উনি কেন গইজ্জুম। তে আঁই গেলে হনো সমত বিড়ি উগ্গা ধরাই দি। ইবা অষ্ট হমি গিয়ে গই। বিড়ি ইবা হায়, আঁরে বারবার চায়। ই আর উগ্গা তোয়ার দে। তে আঁই গাইল দিতে মা দে, জি, বিড়ি আর উগ্গা দিম দে দোয়া গইল্লি। নইলে ন দিয়ুম। হদ্দে তোরে আল্লাহ লাখর হায়াত দক করে। লাখর হায়াত দক। বিড়ি আর উগ্গা দিলে হদ্দে তোরে লাখর হায়াত দক। এ লাখর হায়াত দি ফেলে দুই তিন দা হাবাই ফেলি। আহা। তে অনরে হইজ্জি, এ হনো বুড়ো বুড়িরে যদি অনে ইজ্জত গইজ্জো দে অয়, হইবো দে বাবা, আল্লাহ তোর লাখর হায়াত দক। দেবে দে খালি গাড়ি অ্যাক্সিডেন্টে মরিবে দিয়ে না আর মইত্তে ন। দোয়ায় বলে তকদির বদলাই ফেলি দে। দোয়ায় কি বদলাই ফেলি দে? তে এডিল্লে দোয়া লইন্যা জোয়ান বর আছে নাকি? ফতগানে দোয়া লইবে। জীবন উন্নতি গরিত ফারিবে। আর তুঁই যারে দয়া গইজ্জো, তুঁই বুড়া অইলে বলে, খোদায় আর উগ্গা কিয়ারে এই পজিশনত আনি দিবো দে তোঁয়ার দয়া। ইয়েন গরি ফেলে। এই যে ফোয়া হালে অনরা মাইনষরে সালাম ন দঅ, বয়স বাড়ি অইলে মানুষ বাদে ফতত বলে ফেরেস্তা থিয়া গরি দিবো দে, জীবনর ফইল্লাদি যেতুকুন সালাম দিলা, এতুকুন সালাম তুঁই ফাইবাল্লাই। ফতঘাটে ফেরেস্তা থিয়া গরি দিবো, মানুষ সাজাই। তে ইন আঁই দিয়েরে ফাই দিয়া না। হন বা গুনা গরি গেইয়ি না? দিয়েরে ফাই দিয়া না। তে ইন লইতে চেষ্টা গইজ্জো ভাই, জোয়ান অল। যারারে আল্লায় জোয়ান কি দিয়ে, দোয়া লইবাল্লাই চেষ্টা গইজ্জো। জীবন বেশি সুন্দর অইবো। বেশি সুন্দর অইবো জীবন। আঁরা সব সময় দোয়া লই। চাচা ধানর বার লইয়েরে আইয়ের, গুলুসি ধান। দেই দে চাচা এবার ফরি যাইবার টাইমে এনে বক্কর গরি হাঁদত লই ফেলায়। গুরগুরে আই ফেলায় বাড়িত। আনি কইলাম, মা, আঁর চাচা ন ফারেদ্দে লই আইস্যি দে। আবার বসনে এক্কিনি কিছু খা। আর দিন ফতঘাটে দোয়া লই দে আরো 24 ঘন্টা। আল্লায় আঁরারে তরক্কি দি, ইন কঠিন তরক্কি দি, আঁরার বউত তোঁয়ার জলাই যে ফতঘাটে লাহরি তোঁয়ার। টিয়া নাই দে হোদা গ্যাস কিনি ন ফারেদ্দে বউরে লাহরি দিবাল্লাই। বউত জনর টিয়া লই যার গই। আল্লায় আঁরারে প্রাইভেট কার গরি গোটা দুনিয়া ঘুরোয়। বোন্দা বোন্দা টিয়া আনে যায় ভরি ভরি। এক্কান গরি আর সে এক বোন্দা, ইত্তুন গইল্লে আরেক বোন্দা। সালাতুন ইয়া। দোয়ায় মাইনষরে আসমান ছুয়াই দে, আসমান ছুয়াই দে দোয়ায়। হন্নত হার দোয়া কবুল অইবো, হন হিসাব কিতা? ফতঘাটে ফইসা যদি বউত অলি আল্লাহ আছে না নাই? ফেনীত্তুন আইজ গত 3 মাস আগে। গ্যাস আছে দে দেড় দাগ। গ্যাসর টাইম গেইয়ে গই। এহন কি জুম? তেল ভরন ফরিবো, বহু টিয়া লাইবো। হনো 2-3 হাজার টিয়া তেল ভরন ফরিবো। সাইডেনে উগ্গা বড়র গরি গাড়ির সামনে এহন দে, হুজুর, আঁই দুয়া ভাত খাইতাম, আঁরে 100 টিয়া দিবা নি? দুয়া ভাত খাইতে হইয়েরে আর ফেট ফুজি, সতিন টেক্কান দি। খোদার কসম গরি কইদ্দি, দেড় দাগ গ্যাস দিয়েরে আঁই অক্সিজেন আই গেই। দেড় দাগ গ্যাস দিয়েরে অক্সিজেন আই গেই, তো গ্যাস ন ফুরর। ইন গ্যাসর টাইম গেইয়ে গই কিন্তু এত্তে। ইন বেগ্গিন দোয়া ন ইয়া? ইন হইদ্দে অনরারে, দোয়া লইবেন। দোয়ায় মাইনষর তকদির পরিবর্তন গরে। মাইনষে মনে গরে এক হাজার নোয়াজ ফইল্লে দোয়া। নোয়াজ ফরিয়েরে উন্দি যাইয়েরে ডাইলে দেরাত হাডি ফেলা দিন দোয়া অইদে রে ইয়া। বিলুর জালি যে বলদা আয়া যে গোড়া খাদে ইয়ে রুখে ঠেলি দে। এক কুনি জমিন বাড়াই ফেলাইলে দেরি, খাইছ কাডি। এক্কানিত যদি 100, এক কুনির মাঝে 10 আরি বেশ অইয়ে দেরি। এই 10 আরি 100 লই মিয়াইয়ারে মা বাবার ফাতিয়া দোনো বিদনে হারাম অনি গেনে বেক্কুন। এতলা খোদা আইল হাড়াইন্নর খোদা লানত। টেরা ঠেলইন্নর খোদা লানত। হনোদিন আইল ন হাড়িবে, টেরা ন ঠেলিবে হনোদিন। আইলে দইল্লে হইবে দে ওডা দাসি দিলে নয়। আইলিবে লারিবে দোকানে। সিঁড়িত আছে দে আইলিবে লরিবো না। আর খামাখাই লরি গেল, 3 বছর মাফ দিলে আঁই যদি ফাই, ইতালে জানার বাড়ি অইবো। আঁই তো মন খুশি অই থাইক্কুম। ঠিক না বেঠিক? সিঁড়ির জিনিস হনিকে নিত গি ফারে না? এতলা আইল হাডাহাডি লইয়েরে হইজ্জা কারণ কাল গরিবে। সবর গরি ফেলিবে, সবর। আঁই তো আঁর আইল্যা অলরে হই দি, একবারে উদা আঁসি আঁসি দিবি দি। আঁসি আঁসি দিয়েরে জাবা দে। সুন্দর গরি, তেরেস গরি হাডিবি। জাবা দর ফান। এই ইন দরকার। হনোদিন আইল ন হাডিবে। হনোদিন গাছতলে বই ন আগিবে। যেইন মাইনষে বইয়েরে এক্কিনি জিরায়। হইলা? অনরা ইন্দি জুম্মা বারা হাছো না? তে এডে জুম্মা অলো চাই তো গাছতলে সুন্দর গরি ওসাই এক্কান বাঁধি, এডে ঠান্ডা মিট্টে গরা দিয়ে ফানি দিয়েছি। উদ্দিগো মালা দিয়েছি, ফত্ত মাইনষে ফানি খাইবাল্লাই, অয় না? আর মুসলমানর ফোয়া, এই শীতকালে খাজুর গাছর লর নামাই খায়, এডে দিশা গরি মুতি দে। ভরাই দে দে, বলা দে দে। সালাতুন ইয়া। হর গজবর মালিক অইবা, হর গজবর মালিক নয়। সাহাবা এত্তুন এত্তুন তোঁয়ারা খাজুরি অদ্দে দুধ হাইয়েরে ফেট ভরাই ফেলো। ও রসুল, অনে খালি হাইয়ুম দে, আগদি ন হাইয়ুম। আদব রক্ষা গরেদ্দে সাহাবা অলে, বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী হদ্দে তইলে হানার তরতিব শিখাই দি। খাজুর হাইবা দে এক তোবাত্তুন। ইবা ফুরাইলে আরেক তোবা, ইবা ফুরাইলে আরেক তোবা। কিন্তু এক তোবা ইবা যতন ন ফুরাইল, আরেক গোর মাঝে আর ন দিবা। আচ্ছা হুজুর। দুধ হাইবা দে এক ডেস্কিত্তুন। ইবা ফুরাইলে আর ডেস্কি ধরিবা দে। আচ্ছা হুজুর। হাইতে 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 আসুদ আসুদ অই গিয়ে, আতদি দুধ টপকি টপকি ফরিবার টাইম অইয়ে। আবাজান আজি ফইজ্জন্ত এক ডেস্কি ফুরাই ন ফারে। খাজুরর তোবা উগ্গো ফুরাই ন ফারে। যেতিক্কিন নামাইয়ে ছঅলত্তুন, গাছত্তুন, অদে অদে টাল ফরি রইয়ে। ওবা, এলা তোঁয়ারা হইক্কেত্তুন আইস্যো ইক্কা যঅ গই না। হদ্দে হুজুর, হডে যাইতাম? ওমা, যিক্কেত্তুন আইস্যো ইক্কা যাইবা গই দে রে। হনো ন। হুজুর, অনরে ফেলাই আর জীবনত হনো মিক্কা যাইতাম ন। অনর কদমে কদমে থাইক্কুম দে, বড় গরি হঅ সুবহানাল্লাহ। তই ফথঘাটে বগলা আইলি, হাইবাল্লাই তোরা লঅ না। হদ্দে হুজুর, যিন মাঝে নবী আছে, ইত হানার ফার আছে। আঁরে আর লইতাম কিল্লাই, দে হষ্ট গরি বইতাম কিল্লাই? ইন বুড়িরে বাগত থক। ইন বুড়িরে বাগত থক। এই হাইজ্জত অলি আল্লাহর আছে। আঁর হুজুর আল্লামা তাহের সাব হুজুর কেবলা নর্থ বেঙ্গলর সফরত যাইতে উঁয়ার 300-400 ভাই অল থাকে। হনোদিন কেউ উগ্গো ফথত্তুন ফঅর উঠি ফইজ্জন্ত ন কিনে। ইতারা জানে দে, হুজুর কেবলা যিয়ানদি নামিবো, ইয়ানদি হানার ফার অই যাইবো গই, বড় গরি হঅ। ইয়ানদি হানার ফার অই যাইবো গই। হনোদিন কেউ উগ্গো ফঅর উঠি যাইবো ন লয়। 300-400 ভাই অল থাকে। তে বুঝাইতাম চাইলাম দে, আল্লাহর নবীর আওলাদ অলর খাস এই খুসুসিয়ত ইয়ান এখনো আছে। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা, তইলে চলো, গেইয়ে গই। বুড়ি তো ব্যস্ত অই দে, আইজো ন আইয়ে। চিঠি লেখিল, আসামি হডে আছো, দ্রুত চলি আইয়ো, দ্রুত। ওরে আঁর উডানর অবস্থা চঅ বাই কি অইয়ে। অমুক তৌরিত কিতাব, ইনজিল কিতাব ফইত্তা দে। এডে আহেরি জামানার নবীর নাম ফাইলে চুম হাইতা দে। আহেরি জামানার নবী ইবা হইল্লা অইবো, ভাজা ছঅলত্তুন দুধ দুয়াইবো, মরা গাছত খাজুর ধরাইবো। মরা মরুভূমির উদ্দি আঁডি গেলে সবজ রঙ্গর কেরকুড়ো উডিয়েরে টাল ফরি যাইবো। আসামি, আঁত্তে মনে অদ্দে আঁসা আঁসা নবী ইবা আঁর উডানত আইস্যে, আইয়েরে এক্কেনা চঅ না আঁর উডানর অবস্থা কি অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। পবিত্র ঈদে মিলাদুন্নবী। জিন্দাবাদ। আইয়ো। স্বামী আইস্যে। আরে, দেখে দে ছঅল ইবা বলে ওলানর ভরলাই লড়ি ন ফারের। এতর ওলান। খাজুরর বলে টাল। গাছ উগ্গো তাজা খাজুর ধইজ্জে দে, মনে মনে টনে টনে খাজুর। তকদির ফরিবর্তন অই গিয়ে, ডঁর মানুষ অই গিয়ে। ও বিবি, এ খাজুর আঁরে ফঅল ন বানায়, দুধ আঁরে ফঅল ন বানায়। এ খাজুর অদ্দে দুধ যেবা দিয়ে, ইবা হইক্কে গিয়ে হঅ না, ইবা ইয়ান আঁরে ফঅল বানাই দিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। دل میرا چھین لیا ایک عربی نے، مکی مدنی ہاشمی اور مطلبی نے۔ صلاۃ یا رسول اللہ علیکم۔ স্বামী স্ত্রী দুনোজন নবী তোয়াইবাল্লাই বাইর। 80 কিলোমিটার দূর যাই বলে আঁর নবী সাহাবা অল লইয়েরে বইস্যে দে, এন্দি যাই ফাইয়্যে। দেখের দে রসুল পাগড়ি শরীফ জমিনত রাইক্যে, মাথার চুল মোবারক বাবলি কাড়া আছিল হুজুরত্তে, ইক্কের গিন ইক্কে দি, ইক্কের গিন ইক্কে দি, মাঝখান দি ফাঁক অইয়্যে দে, এই ফাঁকত্তুন নূর চমক মারের দে, রুহ টানের। উঁয়ারে উঁয়ারে বিবিরে হদ্দে, বিবি ফরি দঅ না, ইবা আখেরি জমানার নবী, ফরি দঅ লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জিন্দেগি ইন্দি রসুল ইসলাম দিয়ে দে, জিন্দেগি ইন্দি মাইনষরে জন্নতি বানাই দে। আজি এডিল্লা নবী, ইবার স্মরণ গইল্লে, ইবার মিলাদুন নবী গইল্লে, ইবার ইয়াদগিরি গইল্লে, আবার কলমা ফরইন্না বউত মুসলমান অলে, ইয়ানরে হত ঠেসারা ঠেসারার, জুলুস গইল্লে হদে রথযাত্রা টানের। হন না ন হন? আল্লাহ তারা জাগা হরে কি হঅ? দুনিয়াত তো জাহান্নাম বিতি যার গই। আঁরা সুন্নি অল বুড়ো অইয়ে দে, চঅ, চেহারার মাঝে নূর জ্বলের। ইনে চঅ না, ইন ওয়াবি অল যত বুড়ো এত ফুরানো মানুষ ডইল্যা, তোরা ইয়ান কালো অই যাইবে, উগ্গোত্তে ফাঁক ধরি যায়, উগ্গোত্তে ডাক ধরি যায়, এনে লড়করায়। আগে মুতি মরে, বউ পর্যন্ত ফর মুড়ি মারে। আর সুন্নি অল আতে রতে যাইগই দি, আতে রতে। নমাজ ফরি আইস্যি, কথাবার্তা হতে হতে কি। আতে রতে যাইগই দি সুন্নি অল। সুন্নি অল লড়করাইলে লড়করাই ন মরে। হ্যাঁ, দুয়া চারগো জালেম লড়করায়। যিনে মাইনষর উঅরে বেশি বেশি জুলুম গইজ্জে, মাইনষর গরু, গাভিন গরু জরাই দিয়ে, মাইনষর খেত হাডি দিয়ে, মাইনষর ফুয়াছা ধরি নিয়ে গই, এডিল্লা জালেমিনে লড়করাইবো দে। কিন্তু হনো ইমানদার লড়করাইতো ন, সহি সালামতে কলমা ফরি আতে রতে যাইবো গই দি, বড় গরি হঅ সুবহানাল্লাহ। জালেম অলে হষ্ট ফাইবো। এলে বউত জালেম আছে তো। আল্লাহ অনরে হইদ্দে ভাই অল, হুঁশিয়ার গরি চইল্লো। হুঁশিয়ার গরি চলিলে দুনিয়াতও সুখ শান্তি, আখেরাতও সুখ শান্তি। হকর উঅর থাকিলে বুড়া বুড়ি হয় দে, এক ফর রাতিও মিলিবো খোদায়। কেয়ারে অভাবত রাইক্তো ন আল্লাহ। কেয়ারে অভাবত রাইক্তো ন, আল্লাহ রিজিক দাতা। আল্লাহ রিজিক দিবো। হকর উঅর থাইবেন। দেইক্কা লাইগ্গুন দে অনে ফইসা লই ন ফারর। হকর উঅর আছো, দাঁড়াই বাড়াই ফইসা লই ন হর। আল্লাহ, অনর ফুয়াছার ভিতর দি টিঁয়া দেতে দেতে ঠালাই ফেলাইবো দে। ফইসা গনিবাল্লাই কুল ফাইতা ন। বিল্ডিংয়ে টিল্ডিংয়ে, জাগায় জবিনে, হাইরে হাইরে দৌলত দিয়েরে ফুতাইনরে ঠালাই ফেলাই দে। জীবন ভর ন চঅ দে, জীবন ভর হারাম উজা ন টানো দে, ফুজির দিয়েরে আল্লাহ ঠালাই ফেলাই। আর যারা হারাম হালাল ন বাছে, ধন জরতে জরতে ঠালাই ফেলাইয়ে, ইতারার ফুজি বেগ্গুন বেকার। ইতা হদে আঁর বাই জরাই আর আঁই কিতাম। তুই ইতা 250 খাইয়েরে তেমনে ফতর লেডিতা। ইতার বরি নুরে ফেলাই দে। এইলে ন? যদ্দুর ডঁর মানুষ আছে, বেগ্গুন ভাঙ্গি চুরি এরে ফিনিশ অই গিয়ে গই। গরিব অলে বিল্ডিং বান্ধি ঠালাই ফেলাইয়ে, ডঁর অলে চাইলে তেক্কা ফরি দিবে টেমি। খেয়াল রাইক্কো, হকর উঅর থাইবে। وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء، تؤتي الملك ممن تشاء وتنزع الملك ممن تشاء। আল্লাহ কেয়ারে বাদশাই দিত ফারে, আল্লাহ কেয়াত্তুন বাদশাই হারি লইত ফারে। ফারে না ন ফারে? তে তাইলে আল্লাহর উঅর ভরসা রাখিবে, হকর উঅর থাকিবে। যাত্তার হক তাত্তারে দিবে। আল্লাহ পাক অনরে দুনিয়াতও শান্তি দিবো, আখেরাতও শান্তি দিবো। খেত ধইল্লে সোনা অইবো, হকর উঅর থাকিলে ইতে খেত ধইল্লে সোনা অয়। আর যিবা নাহকর উঅর থাকে, ইতে সোনা ধইল্লে ছাই অই যায়। ইন খবর দে জনগণরে। তইলে ইয়া আল্লাহর মাহবুব রসুলে মোজেজা যিন হইলাম, ইন অলৌকিক ক্ষমতা। হনে ইন কিরকম? অলৌকিক ক্ষমতা। এরইল্লা অলৌকিক কি হয় দে? কেরামত। যেন অনরা শুনন, হযরতে সৈয়দনা মাওলানা মালজানা আওলানা খাজা খাজগান আতায়ে রসুল গরিব নওয়াজ, ইবে এন অলৌকিক ক্ষমতা, গোটা ভারতবর্ষ, হিন্দুস্তান, এখনো পর্যন্ত হিন্দুস্তান, অথচ কোটি কোটি মুসলমান হিন্দুস্তানত আছে, তারপরও নাম অইয়ে দে হিন্দুস্তান। নাম অইয়ে দে কি? এই ভারতবর্ষ, হিন্দুস্তানর ভিতরে খাজাগান গরিব নওয়াজ ঢুকিয়েরে এ অলৌকিক ক্ষমতার মাধ্যমে ইসলাম দিতে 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 ওরে হিন্দুস্তানর বড় বড় রাজা, রাজ্যর বড় বড় রাজা অল পর্যন্ত এখনো গরিব নওয়াজর কদমত চুমা খাইবাল্লাই আইয়ে। আইয়ে না ন আইয়ে? ইবে হুজুরর দরবারত হযরত সৈয়দনা ওসমান হারুনি আলাইহির রহমতে হয় দে, বা, অনরে তো সবক দিতাম শরম লাগের। অনরা এক্কানা নুরুন নবীরে গছাই দিয়েরে আইলে আঁর দায়িত্ব শেষ। যাইবা নি বা? যাইয়ুম হুজুর। নিয়ারে রসুলে পাকর রওজা শরীফর ভিতর গলাই হুজুররে ডাক দি হদ্দে, রসুল, আঁই ইবারে সবক দিতাম শরম লাগের, ইবা আওলাদে রসুল। হুজুর, অনে যা দঅন আছে দি দিয়ুন, আঁই অনরে গছাই দিয়েরে যাইর গই। সুবহানাল্লাহ। এই বলে একবারে হাঁড়ির মাছে সাগর ফাইলে যেডিল্লা খুশি অয়, এডিল্লা খুশি। বউ ইবা বলে কোরআন শরীফ ফরে রসুলে পাকর দরবারত। রাইত গভীর অইলে বেক্কুন ঘুম গেলে গই, তই আল্লাহর কাছে আত টানে। ز رحمت کن نظر بر حال زارم، یا رسول الله، غریبم بینوایم خاکسارم، یا رسول الله. বড় গরি হঅ, সুবহানাল্লাহ। হুজুরর কাছে কাঁদের দে আঁর গরিব নওয়াজ। আরেক দিন দেহা দিয়ে। ওবা, তুই কি চঅ? হুজুর, আঁই অনরে চাইদ্দে। আঁরে চাইলে ফাইতা ন। তো হুজুর কেনে ফাইয়ুম? হদ্দে ফন ফইল্লে, আঁই জীবনে ইসলাম প্রচার গরিবল্লা যে হষ্ট গইজ্জি, তোঁয়াত্তু এডিল্লা হষ্ট গরন ফরিবো। ভারতবর্ষত যাই, হিন্দুস্তানত যাই, মানুষরে কলমার দাওয়াত দিয়েরে ইসলাম কবুল গরন ফরিবো। তই আঁই নবী তোঁয়ার উঅরে রাজি অইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। হুজুর, আঁর বাপ দাদায়ও কোনোদিন এডে ন যায় হিন্দুস্তানত। তা কেনগরি যাইয়ুম? আঁরে রাস্তা বাতন ফরিবো। আর আঁই এডে অনরে ছাড়া বাঁইচ্চুম ন হুজুর। ফানিত্তুন মাছ তুলি ফেলাইলে যেন গলা বন্ধ অইয়েরে মাছ মরি যায়, আঁইও নবীরে ছাড়া বাঁইচতাম ন হুজুর, আঁই দুর্দশা। হদ্দে মাইয়া, দুরকা হইলা, রসুলুল্লাহ দেরিলে কোনো জাগা নাই, সর্বস্তরে সর্ব জাগা এট এ টাইম বিরাজমান। রসুল খুদার পৃথিবী জুড়া আছে, তুই যেডে যাইবে যো, আঁরে ইয়া রসুলুল্লাহ হইলে, আঁই তোঁয়ারে আস্তে গরি নবুয়তর হোলত লই ফেলাইয়ুম। হুজুর, তইলে যাইয়ুম। আচ্ছা, যাইয়ুম দে, আচ্ছা, রাস্তা কেনে চিন্নুম? হদ্দে, এই সপ্তাহ তুই থাকো, আঁই হাজে যাইর। আইদ্দে বিশিতবার তোঁয়ারে রাস্তা বাতাই। আইদ্দে বিশিতবার রাতিয়ে বেগ্গুন ঘুম গেইয়ে গই। আঁর গরিবে নওয়াজরে দেহা দি ফেলাইয়ে আল্লাহর মাহবুব রসুলে। হদ্দে, রাস্তা হনো জানো? ইন্দি যাতে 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 ইরানর উদ্দি যাইয়েরে পাকিস্তান ফরিবা। পাকিস্তান যাইয়েরে লাহোর দাতা গঞ্জ বক্সর মাজার শরীফ আছে। এই গঞ্জ বক্সর মাজারত যাইয়েরে তুই অবস্থান গরিবা। এই উত্তুন তোঁয়ারে আবার রাস্তা বাতাইলে তুমি ভারতবর্ষ আগাগোড়া সফর গরিবা। বড় গরি হঅ সুবহানাল্লাহ। ইয়া নবী শিখাইতে দে অলির দুয়ারত যাইবাল্লাই। হনে যাইবাল্লাই? হ্যাঁ, ইন দুশমন রসুলুল্লাহ বুঝিবো না কোনদিন? নবী শিখাইতে দে অলির দুয়ারত যাইবাল্লাই। গেইয়ে বলে দাতা গঞ্জ বক্সর মাজারত উজু কালাম বানাই গলইয়ে দে, জিয়ারতত থিয়াইয়ে দে, ইয়াক্কো থিয়াই 40 দিন হাডাই ফেলাইয়ে দে গরিবে নওয়াজে। এলা কি মজা ফাইয়ে হঅ? এক্কো থিয়াত হদিন? 40 দিন জিয়ারত গরি ফেলাইলো। শেষ পর্যন্ত হদ্দে, হুজুর, অনে তো মদিনা শরীফর মেহমান। হুজুর, আঁই অনরে দিবার মতো কিচ্ছু নাই। অনে মদিনা শরীফর মেহমান। সুতরাং ভারতবর্ষত ইসলাম প্রচার গইত্তাম যাইবাম দে, এডে অনত্তে কিছু নিয়ামতর প্রয়োজন আছে। এরইল্লা কিছু নিয়ামত আঁই সংরক্ষণ গরি রাক্কি, ইন আজিয়া অনরে হাদিয়া স্বরূপ দিতাম চাইর। এই আঁর ইতানদি উগ্গো বদনা আছে, হুজুর, ইবা এক্কানা কবুল গরন। হুজুর, উগ্গো আসা মোবারক আছে, ইবা কবুল গরন। হুজুর, অনে ইন অনর হাজত থাইবো, বড় এক্কান মসল্লা আছে, হুজুর, ইন অনে কবুল গরন, বড় গরি হঅ সুবহানাল্লাহ। অলি অলে ভিতরে তাই দিত ফারে না ন ফারে? দিয়্যে এবং লইয়্যে। যাইতে সময় ঘাঁডার আগাত গেইয়্যে, হদ্দে আইচ্ছা, আঁরে এতিন নিয়ামত দিলু, আঁই তো হুজুররে কিছু দি ন ফাইল্লাম। আঁর তো দঅন দরকার আছিল। হুজুরর মাজার ঘাঁডার আগাত বলে এক্কান গেইট আছে, গেইট। গেইটর মইধ্যে ফাত্তর দি বাইন্ধে দে। আর গরিবে নওয়াজ হত্তর অলি অই গিয়ে চঅ, গেইটর ফাত্তরর মাঝে যাইতে আঙ্গুল শরীফ বাজাইয়্যে, আঁরা বালুচরত তল ঘুরাইলে যায় লেখা উডি যায়, এডে গেইটর ফাত্তরর মাঝে গরিবে নওয়াজর আঙ্গুলে লেখা তুলি ফেলার। কি লেখা? گنج بخش فیض علم مظہر نور خدا، ناقص را پیر کامل، کامل را رہنما۔ صلاۃ یا এই পৃথিবীর মানুষ, হযরত দাতা গঞ্জ বখশ রহমতুল্লাহ আলাইহি, ইবা আল্লাহর উগ্গো প্রকাশ্য সূর্য, সূর্য। ইবার দরবারত হনো দুর্বল ব্যক্তি আইলে ইবা কামেল অই যাইবো গই, আর হনো কামেল ব্যক্তি আইলে ইবা খোদা ফইজ্জন্ত ফৌঁছি যাইবো গই। ইন অলি আল্লাহর কাছে আছে দে মজা। ওয়াবি অলে ইন জীবনত হইতেও ন, ফাইতেও ন, হইতেও ন, ফাইতেও ন। এইসব ইন লইয়েরে যারগই বলে। আইজো গরিব নওয়াজে লেইক্কে দে। এই শের এখনো ফইজ্জন্ত গঞ্জ বখশর মাজারর গেইটর মাঝে লেখা আছে, বড় গরি হঅ সুবহানাল্লাহ। ইন লইয়েরে যারগই। যেত্তেনে ভারতবর্ষত ঢুক্কি, পাকিস্তান অতিক্রম গরি ভারতবর্ষত ঢুক্কি। ইনানে হত সুজা লাদ্দে, হত লক্ষ লক্ষ মাইল। বেলায়েতর ক্ষমতা ন অইলে ইয়াত হনো ফ্লাইট নাই, হনো হেলিকপ্টার নাই, কেনগরি গেইল? কেনগরি গেইল? যাইয়েরে ফৌঁইচ্ছি। দেখের দে কেউ ইন্দি মদ খার, কেউ জুয়া খার, কেউ আড্ডা মারের। এডিল্লেত। হুজুরে বলে, "কেয়ার মিক্কেন চার?" যারগই। গরিব নওয়াজ এত সুন্দর দে, আল্লাহর পেয়ারা রসুলর এক্কান নুরানি সুরত আছিল গরিব নওয়াজর ভিতরে। আবাদে মস্তক সুন্দর, ওরে আগাগোড়া সুন্দর। মার নাম আছিল দে নূর বিবি, যেডিল্লা নূরত্তুন নূর বারি দে। গরিব নওয়াজর মিক্কা চাইলে চোগে বরদাস্ত গরি ন ফাইত্তো, এডিল্লা সুন্দর। আঁর বাবাজান কেবলা হযরতে জনাবে গোলামুর রহমান শাহ সাব কেবলার মিক্কা বউত জনে চাই ন ফাইত্তো, এইল্লা সুন্দর আছিল। তাইলে ইবার নাম দিল দে সানি, ইউসুফে সানি। ইউসুফে? হ্যাঁ, সুন্দর। আল্লাহ, যারা দেক্কি, দেওয়ানা অই গিয়ে, ফঅল অই গিয়ে। ফাআরত গিয়ে দে, এডে বাঘ ভাল্লুক আইয়েরে চাইরো দি আড্ডা মারি বই থাইকতো। উদো, উদো, বাবাজান কেবলার সৌন্দর্য চাইতো দে বাঘ অলে। এইল্লা সুন্দর। আহা। নূর নবীর আওলাদ তো বেক্কুন। গরিব নওয়াজ নূর নবীর আওলাদ নয় নে? বউত সুন্দর। আতিক্কে আড্ডা মারেদ্দে তুন উগ্গো ফিছেদি দিয়ে দুঁর। যত দুঁরে এত জোর যাইগই। মনত এহন ফাইয়্যুম, এহন ফাইয়্যুম গত্তে গত্তে হাজার হাজার মাইল গেইগই। আইজ ফইজ্জন্ত ধরি ন ফাইল্লো। একবারে আনা সাগরর কিনারে গেইয়র, বক্কর গরি কদম চাই বেড়াই ধরি মাত্তর হদ্দে, হুজুর, বউত হয়রান পরেশান অই গেলাম। তারফরেও হুজুর আঁর কলিজা ঠান্ডা অই গেইয়ে, অনর কদম বেড়াই ধইল্লাম। এন হইতে বলে কলমা হুজুরত্তু ফরাই দঅন ন ফরের। গরিব নওয়াজর ভিতরে আল্লাহর কি নুরানি জজবা আছিল। ইবারে ধরনর ওয়ারে ওয়ারে যেবার গালদি আপসে আপ কলমা বাইর অই গেইয়ে, লা ইলাহা। ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে যাইবার কালদি আপসে আপ কলমা বারি গেইয়্যে, বক্কর গরি কদম চাই বারাই ধরি ফেলাইয়্যে। ইবা অইলদে হযরতে কুতুবুদ্দিন বখতিয়ার খাকি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে সিরিকোট, শাহেনশাহে মদিনা, ঈদে মিলাদুন নবী। দুরূদ শরীফ পড়ুন, সালাতু ইয়া। আঁরার মাহফিলত কিছু সুন্নি আইয়্যে, যারার নানার বাড়ি ওয়াবি ফাড়া, অউর বাড়ি ওয়াবি ফাড়া। আঁরাল্লয় মেজ্জান হাবিল্লাই গালাগাইত আয় দে। ইতারা আঁরা কিছু হইলে গরু গানে ডিয়ে। এনে ওয়াবিরে কিছু হইলে এনে ডিয়ে। কিল্লাই হইতো না? ফোয়ার না লাদ্দে। ইলে নানার বাড়ি ওয়াবি ফাড়া, অউর বাড়ি ওয়াবি ফাড়া। এডে আঁরাল্লয় সুন্নি ফাড়া বাজি লইতে মাঝে মধ্যে কেনা ওরস হাবিলে ওরস। দুনিয়াত বরবাদ, আখেরাতত বরবাদ। দুরি মুতি দেছ না, আড়িলে অউর বাড়িত ঘরর গজ্জুর যাতে কেন ন যাছ না দুরিয়েরে। যাইবে আর ন যাইবে রে কেনা, হনো ফীর মুর্শিদর আতত বায়াত গরাইয়েরে, তোর মিক্কা গরিয়ে চেষ্টা গরছ। এগান ইতে ওয়াবি অই যাগই। বউর হাছে ইতে আছাড় খাইতো। কালুঘাটর ব্রিজত একবার দেই দে কি সুন্দর জোয়ান ফোয়া। এনে এনে গরের, আতলা দিতে ফলত্তুন ফরি যাইবো। ঢাকা যাই চাইলাম দে বা আতত ফটু উগ্গো। এই ফটু ইতারে ফল বানাই ফেলে দে ফালাই দিতে। মরদ ফোয়ারে মরদ ফোয়াত্তে আছাড়তে ঘন্টা 2 ঘন্টা সময় লাগে। মাইয়াফোয়া আছাড়িবাল্লাই সময় ন লাগে, চোক্কো ঘুরানি মাইল্লে কাজ গরি ফেলাই দিতে। আসসুহবাতু মুতাআসসিরাতুন। দুশমনে রসুলর মাইয়াফোয়া শাদি গইল্লে, ইবার মহব্বতত ফরি ইতে ওয়াবি অই যাগই। ইবারে ইতে সুন্নি বানাইন ন ফারে। এতল্লাই আঁর ইমাম শেরে বাংলা কেবলা কাবা হইয়ে দে, খবরদার দুশমনে রসুলর মাইয়াফোয়া ঘর দুয়ারে ন আনিবে। সালাতু ইয়া। হুজুরর ফিছেদি এই কলমা আফসিয়া ফরদ্দে। এই আফসিয়া ফত্তে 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 হুজুরত্তু বলে কলমার দাওয়াত দিয়া ন ফরে। এই নুরানি সুন্দর, নুরানি শরীর মোবারক ইয়ান দেখি দেখি কলমা ফইত্তে ফইত্তে হুজুরত্তু ছোড মিক্কা দল উগ্গা গিয়ে বুলি হঅর ভারতবর্ষত। তো যাইয়েরে আনা সাগরর ফারত যে উইট্টে, হদে ভাই, ইয়ানদি আঁরা অবস্থান গইল্লে ভালা অইবো। ইয়ানদি ফানি আছে, উজু কালাম বানন যাইবো, নাফাক অইলে ফবিত্র অন যাইবো, রান্না বান্না গরি খন যাইবো, ইউতে আঁরা অবস্থান গইজ্জুম দে। এখনো ফইজ্জন্ত এ আঁর গরিবে নওয়াজর চিল্লা মিয়া, এখনো ফইজ্জন্ত আনা সাগরর ফারত আছে না ন আছে? আছে। ইত্তুন তাই হুজুরে দল ইবা লইয়েরে, হদে বা আঁরা ইত আইস্যি ঠিক আছে। আঁরার প্রথম হাম অইয়ে দে এক্কান এবাদতখানা বানান ফরিবো। ইয়ান অইয়ে দে মসজিদ, ইয়ান কি? তাইলে যে হনো শরীয়তর আলেমত্তে এক্কান মসজিদ দেওন, এক্কান মাদ্রাসা দেওন, শরীয়তর বড় আলেম অল, ইতারাল্লাই দরকার। এক্কান মসজিদ দেওন, এক্কান মাদ্রাসা দেওন। ঠিক নে? কিন্তু এহন তো মসজিদ মাদ্রাসা যারা খাস নিয়তে দিয়ে, ইন অই গিয়ে। আর হদুন আইস্যে দে, মসজিদ মাদ্রাসা দের বুলি হই হই ব্যবসা গরন। এইলে হদুন আইস্যে, 17আন মাদ্রাসা দিয়ে, 20আন মাদ্রাসা দিয়ে, ফোয়া এক্কান তো নাই, হগ্গো কুড়ো গাড়িয়েরে জকাত খুঁজের দে আরা বছর। শয়তান অল হদুন। বরবাদ গরি দিল তো আঁরার ইসলামরে, বরবাদ গরি দিল। বরবাদ গরি দিল একবার। এডা মাছ এডাই ন ফাইলে হনো হইদে 22 খানি 23 খানি দিবে লো দুদি। আরা বছর মাগন, আরা বছর মাগন। সালাতুন ইয়া। দেরি নাই। চাই যে কলমা হুজুরে মসজিদ বাঁধার দির, মসজিদ বাঁধার, আজানও দের, ইতারা কি দের? আজানও দের। এহন বাদশারে যাই হইয়ে, ফিত্তেরাজরে, অবশ্য এক দরবেশ আইস্যে দে, হিবে মসজিদ বাঁধি ফেলার, এডে আজান দের। ইয়া কেন অইবো? হদে আচ্ছা, হদে। তো কেন গরি মসজিদ বাঁধে? হদে রাতিয়া বাত্তি জ্বালাই জ্বালাইয়েরে ফাত্তর উঅরে ফাত্তর দি বাঁধি ফেলাদ্দে। হদে তেল বাত্তি যেত্তে জ্বালা, এক কাম গর। ডিক্লারেশন দে, সদর অলরে হ, এই দরবেশ এবং দরবেশর সারিত অলত্তে হনকে জ্বালানি তেল বিক্রি ন গরিবার লাই একবারে বন্ধ গরি দে, নইলে রাষ্ট্রীয়ভাবে শাস্তি অইবো। বড় গরি হ, নাউজুবিল্লাহ। খাজা কুতুবুদ্দিন বখতিয়ার কাকি হুজুরে বলে আঁডি আইস্যে দে, হনকিয়ত্তুন আর তেল ন ফায়। হুজুর, তেল তো ন দের, বন্ধ গরি দি। এহন আজিয়া রাতিয়া মসজিদ কেনে বাইন্দুম? হদে বন্ধ গইজ্জে না? হদে জি। হদে এক কাম গরো, এক বদনা ফানি লও, আর উজু বানাই দও। এক্কান বর্তনর মইধ্যে উজুর ফানিগিন রাখো। নামাজ কালামর ফর হুজুরে হদে, এই উজুর ফানিগিন আজিয়েত্তুন তেল ঘোষণা দিলাম, যেতদিন প্রয়োজন অয়, এতদিন বাত্তির মইধ্যে দি দিয়েরে জ্বালাইবা। বড় গরি হ, সুবহানাল্লাহ। বাত্তিত তেল জ্বালাইয়েরে মসজিদ বাঁধের। অবু, এদিন বলে ভারতবর্ষর হিন্দু অল বেগ্গুন আঁধারত। কা? চেরাগত আছে দে ইনে ন জ্বলের, ড্রামত আছে দে ইনে ন জ্বলের, ফামত আছে দে ইনে ন জ্বলের। ইতারার তেল বিয়াগ্গিন ফানি অই গেইয়ে, আর আঁর গরিবে নওয়াজর ফানি বলে তেল অই গেইয়ে। বেগ্গুনে বাদশার বাড়ি ঘেরাও গইজ্জে, বাদশা, হালিয়া রাতিয়া তো বউত মুশকিল অইয়ে। কি? হদে তেল ন জ্বলের, ঘরর গিনি ন জ্বলের, বাআরর গিনি ন জ্বলের। তই আর কি? রাতিয়া ভাত খাইতে যিনে, ইন্দি গরজ দিলে ইন্দি গেইয়ে গই। বউত হষ্ট অইয়ে। হদে, এইল্লা কাজ কারবার না? হদে এই দরবেশ ইবারে অলৌকিক ক্ষমতা দে দি বউত বেশি। সুতরাং ইবারে মারিলে হনো বন্দুক গলাইতো ন। এক কাম গর। আনা সাগরর ফানি বন্ধ গরি দে। যেহেতু উজু বানাইত ফাইত্তো ন, নামাজ ফরিত ফাইত্তো ন, দুর্বল অই যাইবো গই, রান্না বান্না গরিত ফাইত্তো ন, দূর গরি এলাকা ছাড়ি যাইবো গই। আঁরার তার বন্দুক দিয়েরে লড়ন ফইত্তো ন। দিয়ে আনা সাগরর ফানি বন্ধ গরি। এক বিরতি তুগ্গো দিয়ে মিলিটারি। খাজা কুতুবুদ্দিন বখতিয়ার কাকিয়ে হদে, হুজুর, মিলিটারি এক বিরতি তুগ্গো দিয়ে। তো এহন কেন গইজ্জুম? ফানি ন ফাইলে চইল্লুম কেনে? হদে বা, তাইন চিন্তা ন গইজ্জো। মিলিটারি অলরে হইবে দে বা, আঁরা আর আইস্তাম ন। শুধু উগ্গা বদনা ফানি দিবা, ন আইস্যুম। একবারে ন আইস্যুম আর এক বদনা। দে এক বদনার লাই রাজি গরিত ফারিবে। তো যেত্তে বদনাত ফানি গলের, এই সময় উইত অইয়েরে হানা হানা ফানিরে হইবে দে, ও ফানি, আঁর গরিবে নওয়াজে তোঁয়ারা বেগ্গুনরে এডে বদনা বুতুর দঅত দিয়ে। ওরা আনা সাগরর ফানি বলে বদনা বুতুর গলি যাই, বদনা লইয়েরে আই ফেলিবার সমত দেখের দে মাছ বেগ্গুন তুরুত তুরুত নাচের, একবারে নাইচতে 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 সাগর ফু অই, সাগর ফাড়ি, চৈত বৈশাখ মাইস্যা খরইন্যে জবিন ফাড়ে দে, এডিল্যা ফাড়ি গেইয়ে। আঁরা ফরিছিলি, এক মাস তো ন ফাড়ে। আর ইবা লয় লয় ফাড়ি গেইয়ে। ইন অলি আল্লাহর কেরামত ন? আইয়েরে তারা হদে বাদশা, কেন গইজ্জুম? হয় কি? হদে ফানি এক বদনা খুঁইজ্জি দে দিলাম, কিন্তু বদনা বুতুর সাগরর ফানি বেগ্গিন নিবো গই দে তো হই ন ফারি। হদে বুক, এই সমস্ত ফানি বদনাত আনাই ফেলি দে, হদে। হদে তই কেন গইজ্জুম? হদে আর কেন গরিবি, মরিবি দেরি। হদে আচ্ছা, তোরা বেগ্গুন বাঁচিবি নে? হদে বাঁইচতাম চাই। হদে বাঁইচতাম চাইলে গরিব নওয়াজ ছাড়া উফায় নাই। চল, আঁর লয় চল, আঁই যেন যেন গরি তোরা এন এন গরিবি। হদে চল। গেইয়ে 40,000। যাই মাত্তর, যাইবার সমত হানসায় ধরি ধরি গেইয়ে বেগ্গুন। গরিব নওয়াজর কদমত যাই বেগ্গুন উইত ফরিয়েরে, হুজুর, আর জীবনে বেয়াদবি গইত্তাম ন। হুজুর, অনে এন আল্লাহর অলি দে, অনে তেলরে ফানি বানাই দিত ফারো, সাগরর ফানি বদনে ঢুকাইত ফারো। হুজুর, অনর ক্ষমতার সামনে দুনিয়ার হনো বাদশার ক্ষমতা ন চলে। আঁরা আজিয়েত্তুন আর বেয়াদবি গইত্তাম ন, কলমা ফরি দিয়ুম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। 40,000 একসাথে কলমা ফইজ্জিল দে, ফিতরা সহ, আর গরিবে নওয়াজর কদমত। যেডিল্লা নবী ইসলাম প্রচার গইজ্জে, এডিল্লা নবীর আওলাদ গরে না ন গরে? এই দেশে দেশে, দেশে দেশে নবীর আওলাদ অল আজিয়া যারা গিয়া ইসলাম প্রচার গরেদ্দে, নবীর আওলাদ অলর ভিতরে খুসুসিয়ত ইয়ান আছে, বড় গরি হঅ সুবহানাল্লাহ। আর নইলে এই অনর যেত্তে হযরত কেবলায়ে আলম জনাবে হামদুল্লাহ মাইজভান্ডারী কেবলা কাবা এই দেশত মানুষরে অলৌকিক ক্ষমতার ভিতর দি ধরি রাইক্কে, এত বউত জনে বন্যায় গইজ্জে, মাদ্রাসা ন গরে, মাদ্রাসা। ওডা মাদ্রাসাত ফরাইন্যা আছিল না? ও এত মাদ্রাসা গইল্লে ফরাইন্যা আছিল না? তো গইল্লে এডে মুলুই ন লাইবো ফরাইবাল্লা? মুলুই তো নাই। মির্জি অলে ফাতিয়া দিয়ে দে, মির্জির হত কদর আছে জানো নি? অগুলোত্তুন এগুলো হাল ফারাই ন ফারে দে, চুয়োর ভুতর ফানি দি, কে বাই the, ইন্দিত্তুন ফাতিয়া দি, কে বাই the. মুলুই তো আছিল তো, ফুরানা বন্যা গিলে গরজ, ইতারা তরিকতর সবক দি, অলৌকিক ক্ষমতা দি, এই দেশর মাইনষরে সুন্নি বানাই ধরি রাইক্কিল দে, বড় গরি হঅ। এ কথা ঠিক না বেঠিক? ঠিক। তে উদো দিন ন জানি নুনি, মাদ্রাসা ন দে। মাদ্রাসা দিয়েরে লাভ কি গরে দে? বেক মাদ্রাসা শিবিরি আর ওয়াবি। একমাত্র এই সুন্নি মাদ্রাসা দি জামেয়ার আন্ডার যিন আছে, যিন ইমাম শেরে বাংলা হুজুরর নজর আছে, যিনর মধ্যে আল্লামা তৈয়ব শাহ হুজুর তার নজর আছে, যিন আল্লাহর ওলি অলর নজর আছে, ইন ছাড়া ওয়াবির মাদ্রাসা শতকরা 90 ন অইয়ে না? মাদ্রাসা দে। মাদ্রাসা যিন মওদুদির। মানে? জামে আহমদিয়া সুন্নিয়া মাদ্রাসা 1954 ইংরেজি যেত্তে ভিত্তি প্রস্তর গরের, এত্তে গাজী দ্বীনে মিল্লত ইমাম শেরে বাংলা কেবলায়ে কাবা উপস্থিত আছিল। ইবা ছাড়া জামেয়ার সভা ন অইতো বলে। ইমাম শেরে বাংলা হুজুর ছাড়া জামেয়ার সভা ন অইতো। তে মাদ্রাসা বাঁধিবার সমত আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর কেবলায়ে কাবা হদ্দে, হুজুর, শেরে বাংলা সাব হুজুর, অনে তো আল্লাহর বড় ওলি, অনে আশেকে রসুল, অনে সানি ওয়াইজুল কুরুনি। হুজুর, অনে এক্কানা দোয়া গরন এই জামিয়ার লাই। আঁত্তে যেদ্দুর আছিল এদ্দুর আঁই গইজ্জি, সুবহানাল্লাহ। তো হুজুরে হইয়ে দে, রাজু দেওয়ানে আজিজত আছে না নাই? হুজুর লেখি গেইয়ে দে, হইয়ে দে ন। জামেয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদা, ইয়া এলাহি জিন্দা দারশ তাবকায়ে আসমান। আর ইমাম শেরে বাংলা নুরানি জবানে হদ্দে, আল্লাহ, এই জামিয়া আহমদিয়া সুন্নিয়ারে তুই জিন্দা রাখিবি। যতদিন খোদা, তুই আসমানরে জিন্দা রাখিবি, টুনি ছাড়া, এতদিন জামিয়ারেও কি রাখবি? জিন্দা রাখবি। از برای اهل سنت مدرسہ کردہ بنا، بہر استحصال وہابی گشتہ تیر بے خطا۔ আল্লাহ, এই মাদ্রাসা ইয়ানরে ভিত্তি দিয়া গেইয়ে দে সুন্নিয়তর উঅর। ইয়ানত্তুন 4 দিন্যা জায়েজ অইবো, 40-এ জায়েজ, 6 মাসি জায়েজ, 9 মাসি জায়েজ, সল্লুডি জায়েজ, আল্লাহু রব্বি মুহাম্মদ নবী জায়েজ, জানাজার ফরে মুনাজাত জায়েজ, দফনর ফরে তলকিন জায়েজ, 4 দিন বা 40 দিন কোরআন শরীফ ফরন জায়েজ, মিলাদুন নবী জায়েজ, গাউস পাকর ওরস জায়েজ, গরিব নওয়াজর ওরস জায়েজ। আল্লাহরে ইয়ত্তুন চলিবো দে ফতোয়া সুন্নিয়তর ফক্কে, ইয়ানরে তুই জিন্দা রাখিস, বড় গরি হঅ সুবহানাল্লাহ। ঠিক না বেঠিক? আজিয়া জামিয়াত্তুন যদি বা অনরা মাদ্রাসা গরর, কিন্তু ফরাইন্যা বেগ্গুন জামিয়ার। ফরাইন্যা বেগ্গুন হন? এই মাদ্রাসাত যারা ফরার, এডে গনি ফরি চাইলে বেশিরভাগ জামিয়ার ন? ইয়ান আওলাদে রসুলত্তুন খেদমত ইয়ান লইয়ে দে যে তুই শরীয়তর বেশাবেশি খেদমত গর। শরীয়ত তরিকতর খেদমত চলের। আজিয়া আঁরার জামিয়ার গুনে হযরত কেবলা আলম হামদুলিল্লাহ মাইজভান্ডারীরে সালাম দের, বাবাভান্ডারীরে সালাম দের, ইমাম শেরে বাংলারে সালাম দের, বিশ্বর বড় বড় অলি আল্লাহরে সালাম দের। আঁরা কিয়রে বাদ দিয়েরে সালাম ন দিত? কথা ঠিক না বেঠিক? তাইলে জামিয়াওয়ালার লয় দুশমনি ন গইজ্জো, জামিয়াওয়ালারে মহব্বত গইজ্জো। এত্তুন শরীয়তর আলেম অল বাইর অদ্দে, মাঠে ময়দানে আজিয়া সুন্নিয়তর পক্ষে কথা আঁরা হইদ্দি, ওরসর পক্ষে আঁরা হইদ্দি, 4 দিনে 40-র পক্ষে আঁরা হইদ্দি। ঠিক না? তাইলে হিংসা হিংসি ন গইজ্জো। কের প্রতি কের বিদ্বেষ ন রাইক্কো। বেগ্গুন আঁরার মাথার উঅর, অলি আল্লাহ বেগ্গুন আঁরার মাথার উঅর। বারহক অলি আল্লাহ। আর কে ভন্ডামি গইল্লে ইবার মাথার উঅর ইবার ঠ্যাঙর তলে। অলি নাম দিয়েরে ভন্ডামি গরেদ্দে বন নাই নি? ইন ধরি দিতো দে ইমাম শেরে বাংলা কেবলা কাবা। ধরি দিতো। বউত ধরি দি। আহা। হইলে তো গোস্সা অই যাইবো গই। হুজুর সৈয়দনা মাওলানা মালজানা আব্দুল মাবুদ আল কাদেরী সাহেব কেবলা, ইবা উগ্গো আদবর দলা আছে, ইবা আদবর উগ্গো ঘড়ি আছিল। ইবা ইমাম শেরে বাংলা লক্ষ লক্ষ আলেম অলর ভিতরে ইবারে কে বাছিয়েরে লইল, ইবার ভিতরে এতিক্কিন আদবর গড়া আছিল, বড় গরি হও সুবহানাল্লাহ। হযরত আব্দুল মাবুদ আল কাদেরী সাহেব, হযরত মোহাম্মদ মিয়া তলোয়ার বাংলা সাহেব, ইতারা হনোদিন হুজুর ন হয়, মুনিব হয় দে মুনিব। হদ্দে শেরে বাংলা হুজুর ইবা আঁর মুনিব। হ্যাঁ, আঁর মুনিবর দরবার। মুনিবর দরবার হইতো, মুনিব হইতো। কেনগরি জাইন্নে আল্লাহ চিন্তা গরিছ। মুনিব। তই ওয়াবি অল আইস্যে। হুজুর বলে তে এক্কানা খুব দুর্বল। দুনিয়াত্তুন যাইবো গই দুই এক দিনর ভিতর। মুফতি ফয়জুল্লাহ 300-400 মানুষ লই আইস্যে দে ইমাম শেরে বাংলা কেবলা কাবারে চাইবাল্লাই, সিকদি সদরর তেলর ফামত। তই এডে হুজুর থাইকতো। তই হযরত আব্দুল মাবুদ শাহ সাহেব কেবলা কাবারে হদ্দে, "ও বা, আঁরা এক্কানা হুজুররে চাইতাম আইস্যি দে।" তই ইবার তো বড় আদব। তই এরে হদ্দে, "বাজান, অনরে চাইবাল্লাই ওয়াবি অল আইস্যে দে, এক্কানা সুযোগ দিয়ন যাইবো না?" তই হুজুরে বলে হদ্দে, এ কি হইল দিয়া? যাইতো গই হঅ। তাও তারা হুজুররে ফিটাইলর। কাদেরী সাহেব হুজুররে ফিটাইলর। তই ইবা সহ্য গরি ন ফাত্তে ডর আরো। আঁর মুনিবে কি হইবো? আতিক্কে হদ্দে, আবাজান, ইতারা তো ন মানের। তই হদ্দে, ওয়া আব্দুল মাবুদ সাহেব, অনে তারারে হই দিয়ো, আঁই জন্নত চাইয়ুম না জাহান্নাম চাইয়ুম, জন্নত চাইয়ুম না জাহান্নাম চাইয়ুম। ওরে আল্লাহর মাহবুব রসুলে পাক, আর বারবার, বারবার আইয়ে দে আঁরে চাইবাল্লাই, আঁই ইমাম শেরে বাংলারে চাইবাল্লাই, আঁই কি রসুল চাইয়ুম না ওয়াবি চাইয়ুম? বড় গরি হও, নাউজুবিল্লাহ। ইমাম শেরে বাংলা হুজুরর এ সারা জিন্দেগির ইতিহাস বেয়াগ্গিন জাইনতো দে। ইবার ভিতরে গলইল দে, ইবা হযরতে আব্দুল মাবুদ আল কাদেরী কেবলা কাবা রহমতুল্লাহ আলাইহি। বড় গরি হও সুবহানাল্লাহ। ইবা এইল্লা সিধা আছিল, তই ইবা বহুত সময় খোঁড়াইতো। হদ্দে বাজান, অনে তো 40 দিন চিল্লা ভিতর যাইয়েরে দেওয়ানে আজিজ উগ্গো লেখি ফেলাইয়ো, হদ্দে। 40 দিনে লেখি ফেলাই দিবো বলে। কবরত গেইল দে হুজুর, চিল্লাত গেইল দে চিল্লাত। এ ওয়াবি অল চিল্লাত যাইতে তো চাইজ্জে। তে চিল্লা আছিল কবর। 40 দিন কবরত। তে হুজুর গেইয়ে দে, আরে দেওয়ানে আজিজ শরীফ ইবা লেখি ফেলাইয়ে। তখন তো বাজান সমস্ত অলি আল্লাহর নাম অনে এ কিতাবত আনি ফেলাইলেন। হদ্দে উগ্গো তো বাদ ফইজ্জে। হদ্দে ওয়াবি হুন্ন? হদ্দে বাজান ও খালকুলুর ইবা। খালকুলুর। তো হুজুরে বলে আর কিছু ন হইল। হুজুরে লেখেদ্দে দর বয়ানে মুর্শিদ। অর্থাৎ মুর্শিদ কারে কয়, পীর কারে কয়, লেখেদ্দে দর বয়ানে মুর্শিদ। ইলমে জাহের লাজেমি দা, আজ বরায়ে মুর্শিদা, হাফেজে কুরআন ফকত, মুর্শিদ নবাশদ বেগুয়া। হদ্দে ওয়া, কাদেরী সাহেব, অনে যিবারে পীর হইতে লাইগ্গো, ইবা তো পীর অইতো ন। কিয়া? হদ্দে ইবা তো উগ্গো হাফেজ সাব, হাফেজ সাব হনোদিন পীর অই ন ফারে। কিয়া? হদ্দে শরীয়তর এলম লাইবো। হালাল হারাম ফরক গরন ফরিবো। ইয়ান হালাল, ইয়ান হারাম, ইয়ান ফরক গরিবল্লাই শরীয়তর এলম লাইবো। আবু সাম মানি তো উগ্গা আঁদা। তোতা মনা। তোতা মনা মানি বুঝো নি? গাঁডার আগার মাঝে তোতা মনা হট্টা ফিজারা ন থাকে? ইতারারে বউত জনে হতা শিকে। অ তোতা, তুই হবি দে গর্বা আইলে ফিরাই দিবার লাই। তই তোতা, গর্বা আইলে ফিরাই দঅ। হয় না ন হয়? ফিরাই দঅ। ইয়ার ফর আর হই ন জানে, ইয়ার ফর বাদ দিয়ো, চা দিই ন জানে। যেদ্দুর শিখাইয়ে, আবু সাম মানি যেদ্দুর শিক্ষে এদ্দুর। তোতা মনা। হ্যাঁ। বউত আবু চলে, কি ফরে উনো ন যায়, বুঝো ন যায়। এই আলহামদুলিল্লাহি রাব্বিল আলামিন, ওয়ালাদ্দাল্লিন, আমিন, ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। কিচ্ছু বুঝি তুইদ্দো ন ফারে। এনে যার বুঝি উনিলে ওই দুদো। কি ফরার? এ তোতা মনা, ইন ফিরাইত ন। ফিরাইবল্লাই শরীয়তর আলেম অন ফরিবো। এবারতে, হ্যাঁ, আবু সাম ওয়ার ওয়ার যদি মুলুই অয়, তইলে নূরুন আলা নূর। এবারতে কোরআনর এলমও আছে, কোরআনর হেফজও আছে, আবার কোরআনর তর্জুমা বুঝিবল্লাই আলেম অইয়ে। ঠিক না বেঠিক? এতাল্লাই আলেম ওলামা অন ফরিবো, এই শরীয়তর এলম থন ফরিবো, ফীর মুর্শিদ অইবল্লাই। সুবহানাল্লাহ হন। শরীয়তর এলম ন থাইলে ফীর মুর্শিদ অইত ফারে না? এই তই এর হুজুরত্তু ঘুষ উঠ্যে দে, শের বাংলা কেবলা কাবাত্তে। একবারে ফীরর তরিকত ভন্ড বানাই দিয়ে। হদ্দে দে, তই হুজুর হদ্দে, অবা কাদেরী সাব, হদ্দে এই তারার তরিকর ভিতরে সৈয়দ আহমদ বেরলভী আছে, ইসমাইল দেহলভী আছে, ইতারা দুনোজন পাক্কা ওয়াবি। যে তরিকর মাঝে পাক্কা ওয়াবি থাইবো, তরিকর উঅর মিক্কা শুদ্ধ থাইলেও ওয়াবি যিত্তুন ঢুইক্কে, ইত্তুন নিচর মিক্কা অশুদ্ধ অই গিয়ে। হদ্দে ক্যা? হদ্দে ইত্তুন এক্কান লোয়ার সিউল যদি অনে দাসুরডি ফইজ্জন্ত লই যও, ইন্দি কারেন্ট লাগাই দিলে উন্দি যাইবো না ন যাইবো? মাঝদি যদি দুয়া প্লাস্টিকর খরা গলাই দঅ, কারেন্ট কুনো ফার অইবো না? এতাল্লাই ওয়াবি মানি প্লাস্টিকর খরা। এদিন ওজিয়ত গইল্যে, ইতুন আঁর রসুলর নূর ইয়ান আর ইতারা সিনায় সিনায় আইয়েরে মুরিদর হাছে ফঁইছতো ন। হতা বুঝতে ফাইজ্জো না? এই জন্যই আজ দুনিয়ার মাঝে ভন্ডামি বেগ্গিন গরেদ্দে। এই গাউসুল আজম ফাল্লা অইয়ে, তাল্লা অইয়ে, আঁধাইয়ারে চোখ দিয়ে, বাজাইয়ারে ফুঁ দিয়ে। এ ভন্ডামি গরেদ্দে, যিনর তরিকা অশুদ্ধ। যিনর তরিকা অশুদ্ধ। ইন ফইসা লইয়েরে ভন্ডামি গরেদ্দে। ইন হনো তরিকার ফন্না ফারিয়েরে, তরিকাত্তুন নিয়ামত জুটি দিয়ে গরেদ্দে ন। আনিলে অ্যাডভার্টাইজ কে গরর দে? কি দরকার অইয়ে অ্যাডভার্টাইজ? ও ফানিত তিরেশ লাগাইলে, তিরেশে ফানি তোয়াইবো, না ফানিয়ে তিরেশ তোয়াইবো দে? ফানিয়ে তিরেশ তোয়াইবো দে। হডে আছে ফানি, ওই তিরেশে ফানি তোয়াইবো দে। ফানি হডে আছে, তিরেশ এনে ন যাইবো না? তো ফীর অলে তোয়াইবল্লাই মুরিদ অল যাইবো দে না। আবার ফীর অলে মুরিদ তোয়াইলে ইন কি সঙ্গরন না? এতাল্লাই আঁরা সুন্নি, যেইন তরিকা শুদ্ধ, ইন ফীর অল মুর্শিদ অল, ইনরে তোয়াইবল্লাই মানুষ আইয়ে বায়াত অইবল্লাই। ইন কিয়ারে বায়াত গরাইবল্লাই, ফুইস্যে ফুইস্যে তুই বায়াত অই যা ন হয়। এ ধরি ধরি, টিঁয়া দি দি, ধরি ধরি, গুন্ড লাগাই দি, চিবি ধরি বায়াত অ। ইবা হন ফীর হই ন ফারস দে। ইবা আঁধাইয়ারে চোখ দে, আঁধাইয়ারে বাজাইয়ারে ফুঁ দে। ফীর ডাইরেক্ট নিজে বাজা। মাইনষরে দি ফেলার। সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর, সালাতুন ইয়া। সলিমপুর। আঁই 1982 ইংরেজি, 83-র টাইটেল ফরীক্ষা দি, এই সলিমপুর মাওলা আব্দুল কুদ্দুস সাব, তারা এই শের বাংলা হুজুরর মুরিদ আছিল। ইতারা আঁরে লই গিয়ে এডে, জুবাইর সাবর মাধ্যমে ফোয়া ফরাইতাম। তে এডে হুজুর কেবলার লয় আঁর দেখা অইয়ে। যিবা হযরত আব্দুল মাবুদ কাদেরী সাব হুজুর কেবলা, ইবা এন্ডে যাইতো, ইবার মুরিদ অল আছিল এডে। অর্থাৎ ইমাম শেরে বাংলা হুজুরর যিন মুরিদ আছিল, এড়িল্লা ইতারার আওলাদ অল বেগ্গুন হুজুরর হাছে বায়াত অইল। হযরত আব্দুল মাবুদ আল কাদেরী সাবর হাছে। তে হুজুর যাইতো, তে ওয়াজ অইতো। আঁরা ওয়াজ গইত্তাম কিছুক্ষণ, এরফর হুজুর গইত্তো। আঁরা ঘুম গেই গই, আতিক্কা টান ফাই দেখি দে, আরে তাহাজ্জুদ ফরদ্দে। সারা রাত ঘুম ন যায়। ওয়াজত্তুন আইয়েরে তাহাজ্জুদ ফরের। সারা রাত ঘুম ন যায়। ফজরর নামাজর ফর এক্কানা শুইয়ে দে। এড়িল্লা বুজুর্গ আলেম এই যুগত ফাআ যাইবো না? আর ইতারা হনো টিঁয়া ন তোয়, ফইসা ন তোয়। যে যা দিয়ে তা। এড়িল্লা দরদারও ন গরে, এড়িল্লা টিঁয়া ন তোয়। তে এত্তর বুজুর্গ আছিল, ইনরে হদে তারেকে দুনিয়া। অর্থাৎ যারা দুনিয়া ন তোয়, এত্তে যদি ইমাম শেরে বাংলা কেবলা কাবা টিঁয়া তোয়াইতো, চট্টগ্রামর দক্ষিণে ফেলাই ন ফাইত্তো না? হযরত আব্দুল মাবুদ আল কাদেরী সাহেব হুজুর তারা এই যুগত যেই মশহুর আছিল, মাদ্রাসা যে ওয়াজ গইত্তো দে, নৌকা সাম্মানে যাইয়েরে, টিঁয়া যা যেট্টা দিয়ে এট্টা, যদি টিঁয়া তোয়াইতো, এই যুগত গোডা বোয়ালখালী কিনি ফেলাই ন ফাইত্তো না? ইতারারে টিঁয়া দিবাল্লাই ফিছেদি দুঁইজ্জে দে আরো। হুজুর এক্কানা দিয়ন। ইয়া তো টিঁয়া আগর দিন ন ফাটাইলে ওয়াজ ন অয়। মোবাইলর ভিতর বলে ঢুকাই দেওয়া ফরিবো। আগর দিন। ইতে জানে দে ওয়াজ গইল্লে মাইনষে টিঁয়া দিতো ন। হদিন কি হই দে। ও আইড়ে যে টিঁয়া মুলুর ফিস। বাঁশখালী গেলাম, এই গত 15-20 দিন আগে। ইয়ানরে হদে সুনতি বাজার, বাঁশখালী, বাহারছড়া। তো এডে আঁর আগদি ওয়াজ গরি ফেলার। আঁই হইয়ি কি, আঁরে 10-20 হাজার দিবে, ইবারে 60 হাজার দিবে, তে ইবা শেষ দিয়া না দিবে। হদে ন হুজুর, অনে গেলে কি মারা যাইবো। তো ওডা 60 হাজার টিঁয়া আঁরে দেছো না তো। হদে না হুজুর, ইবারে দিম দে। আচ্ছা, ইবা ওয়াজ গরের। এই ওয়াজ গইত্তে উঠি দে, তুই বাজি কাঁদা শুরু গইজ্জে দে। ও বেলাল, বেলাল গো, বেলাল। এ ও বেলাল, বেলাল গো গইজ্জে দে কম 50 বার। আল্লায় তার গাল্লান দিয়েরে একবারও ন হইল দি, সাইয়েদেনা বেলাল রাদিয়াল্লাহু তাআলা আনহু। জলিলুল কদর সাহাবা। বদরের যুদ্ধত যেবে ভূমিকা রাইক্কিল। এই বেলাল রাদিয়াল্লাহু তাআলা আনহুর নাম্মান রাদিয়াল্লাহু তাআলা আনহু হইল। শুধু বেলাল, বেলাল গো, বেলাল। ফিস 60 হাজার, ফিস ক হাজার? তাইলে তোঁয়ারা টিঁয়া ইন এত হডে ফঅ? এই জারগোলরে দিবাল্লাই এত তোর বন্দা ইন হডে ফঅ? আল্লামা হাশেমী সাব হনোদিন দিত ফাইজ্জো না? আল্লামা নঈমী সাব হুজুর হনোদিন দিত ফাইজ্জো না? যিউন পৃথিবী বিখ্যাত আলেম, এই জারগোলরে আটি টিঁয়া দেওয়া করতেন তোঁয়ারা ইন কঅ। এতাল্লাই মাঠত আইতাম ন, ওয়াজও গইত্তাম ন, আইতাম ন। হনো টিঁয়া তোয়াই দি ন। ইতারারে টিঁয়া দিবে, আঁরারে দোয়াইবো, আঁরা গিলান না। কিয়ারে ফাতত ভাত দিয়ো, কিয়ারে দোয়াইবো, আঁরা। এতাল্লাই হই দিবে, শ্বাস গইজ্জুম বুঝি। শ্বাস গইল্লে বউত ভালা, ইয়ার 14 খানি লই। ফাইক বয় একবারে সরকারি মোটর টোটর আনিয়েরে গরি ফেলায়। আজিয়া শেষ অই দে, আজি বেতন ন দি। এত্তুন গেলে দিম দেরি। সালাতুল ইয়া। এডে বউত মজা, এই হালাল রুজি, এডে বউত মজা। দুঃখ অইলদে যে চট্টগ্রামর আলেম অল হনোদিন টিঁয়া ন তোয়। এই বাইরত্তু আইন্যা ফেডে নিয়ো নানি, যেতে বোন্দা বোন্দা টিঁয়া দঅ, তো চট্টগ্রামর অলে টিঁয়া ন তোয়, কি তোয়াইবো? সব বিচার গরো না বা। আর নঈমী সাব তার সারেত, আর নঈমী সাব হুজুর হনোদিন টিঁয়া ন তোয়। হনোদিন টিঁয়া ন তোয়। জালা সাব গরিবর গান, আইন গরিবর গান, আলি দে ফাংশন। নঈমী সাব তারা আছিল ইমাম শেরে বাংলা সাবর উত্তরসূরি। তারা হনোদিন টিঁয়া ফইসা ন তোয়। 300 টিঁয়া দিল গিয়ে হাশেমী সাবরে। এক্কান ভাঙ্গা ট্যাক্সিত গরি গেইয়ি, দিনর মইধ্যে ওয়াজ গরি আইবেলে কে আত্তে গিয়া ন আছিল, বিজলি বাত্তি ন আছিল, হ্যাঁ? 200-300 টিঁয়া দি। তে অনরা চট্টগ্রাম আলেম অলর প্রাধান্যতা দিবেন, চট্টগ্রামর পীর মুর্শিদ অল ইন বেগ্গুনর প্রাধান্যতা দিবেন। বাইরর যারা নোয়াখাইল্যা ফোয়াখাইল্যা মুলই অল আইয়ের, ইউনরে না বলে ওরা আরো চট্টগ্রামে মুলই সামনে কিতাবর এবারত ফরিত ফারিবেন। উদো দি বেলাল রে, বেলাল গো হইয়েরে হন টিঁয়া ন দে। উগ্গা আছিল ইবা বলে তফজ্জল হোসেন ভৈরবী করোনায় মরি গিয়ে। ইবা কদে, আমারে দাওয়াত দিলে শুধুমাত্র দুইটা বিষয় দিবেন, একটা হলো মা বাবা, একটা হলো আউলিয়াল্লাহ, আউলিয়াল্লাহ। তো অলিআল্লাহ মানে কেরামত দুইয়ান এক্কান মুখস্থ জানে, গৌসে পাকল্লা ইন, গরিব নওয়াজল্লা ইন। কেরামত। এই ওয়াজ শুরু গইল্যে দে মানুষ একবারে মার কথা কইলে এনে হদে, মাগো রে মাগো, রাত্রে 3টা বাজে যখন ওয়াজ করি আইছিলাম গো রে মাগো, কেমনে দরজা খুইল্যা দিলা রে মাগো? এই ইতে অহানর, ইতে অহানর। এ মাগো রে মাগো। ফিস কাট্টা কত 50,000। ফন্না কদ্দুর? হদে ফন্না টোটালে নাই, আদাব সাফ। নঈমী সাব হুজুরে হদে হন্নর ইতে খুতবা ফরদ্দে হত্তর গলত। ইতে হদে আসাইন বলে হোসাইন। আসাইন? হোসাইন। হাসান হোসাইন এ শুদ্ধ গরি হই ন ফারদ্দে। আসাইন হোসাইন। এ মুলইর ফিস 50,000। এতল্লাই অনরা সব সময় জামিয়া মার্কা মুলই অল, যেন আঁরার প্রিন্সিপাল সাব যিবা আজিয়ার মুনাজাত গরিবো, ওমরাত্তুনে তশরিফ আইন্যি, ইবা জামিয়ার খুব ভালা ছাত্র আছিল, খুব ভালা ছাত্র। আঁরার সমসাময়িক লেখাপড়া গইজ্জে উয়ারে, খুব ভালা ছাত্র আছিল জামিয়ার। কষ্ট গরি ফন্না ফইজ্জে তারা, রাইতে দিনে হোস্টেলত থাকিয়েরে বউত ফন্না ফইজ্জে। এইল্যা আলেম অল ইনুরে অনরা ইজ্জত দান গরিবেন। যে ইনুত্তুন ফতোয়া ফাইবেন, ফরাইজ ফাইবেন, আকিদা ফাইবেন, বেগ্গিন ফাইবেন। চাই উগ্গা শুদ্ধ মসলা হইত ফারিবো না, এই 50,000 দিয়েরে যিনে ওয়াইজ গরি বেড়ার, দাখিল ফাশ ন গরে। আঁরা যদি ফুছাইলাম, তুই দাখিল ফাশ গইজ্জস না? আর না। কিচ্ছু না। তে অনরা তো নিজর ফঅত নিজে কুড়িল মারর। আল্লাহ পাক আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅ। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আহা, ইমাম শেরে বাংলা কেবলা কাবা রাদিয়াল্লাহু আনহু, হরিল্যা হরিল্যা আল্লাহর ওলি আছিল। ইবে এই মুনাজারা গইলে দল অইতো দে। এনে সইতলে সইতলে ওয়াজ গরিবার টাইম ইবে ন ফায়। ইমাম শেরে বাংলা হুজুরর ওয়াজ উন্নে বুড়া বুড়ি দুগা তাইলে আর তোলা নইবো। ইমাম শেরে বাংলা কেবলা কাবার ওয়াজ উইন্যে দে। এই মাত্র একজন প্রজন্ম যারগই দে আস্তে আস্তে। ইনে এত গুরু আছিল, দেক্কি দেরি। আর গুনা যে ন দেখে দে আর তুলি ন ফারে দে না। যারা দেক্কি বড় হইলে। না, যারা দেক্কি তারা বড় হইলে। যারা দেক্কি তারা বড় হইলে। ইবে মুনাজারা হইলে ওয়াজর দল অইতো। তেডে বাঁশখালী এগাছার দইন কুলে ইতারা মুত্তর বড় সিদ্দিককে এমএলএ হইতে পারে, এমএলএ মুত্তর বড় সিদ্দিক। ইবে হাটহাজারী মাদ্রাসার ছাত্র আছিল। তে ইবে আঁরার এই ফাসুরিয়ার মুফতি আইছিল। ইতারারে লই বাঁশখালী উড়াই ফেলার দইন মাথা। কি? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। মানে ফাতিহা দরুদ ইন ফুজো বুলি হদ্দে। বাত ফুজো বুলি হদ্দে। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ ইন হই একবার ওয়াবি বেগ্গুনরে এক সাইডে ওয়াবি বানাই ফেলার। তো বাঁশখালীর মেয়র মাহমুদুল ইসলামর আব্বাজান, ইবার নাম অইয়ে দে এই অনর বদিউল আলম সাব, অর্থাৎ এমএলএ, ইবারে হয় দে খান বাহাদুর বদি আহমদ সাব। খান বাহাদুর বদি আহমদ সাব, বদি আহমদ বাঁশখালীর। ইবা হয় দে, আচ্ছা, ও আঁরার বাপ-দাদা বেগ্গুনে ফাতিহা দরুদ গরি আইস্যি। তোঁয়ারা দে একবার এনগরি ডলি ফেলর। আঁরা বাঙাল দে ইন্দি দেখাইলেও যে ইন্দি দেখাইলেও হে। হয় দে উগ্গা মাইনষর সামনে ইন হইত ফারিবে নি, হয় দে ইবা হন? হয় দে ইমাম শেরে বাংলা কেবলা কাবা। ইবার সামনে হইত ফারিবা নি, ভাত ফুজো, টাত ফুজো? ফাইজ্জুম, ফাইজ্জুম হইয়া কুরের। হয়তো অইলে আগামী বৃহস্পতিবারে মোনাজারা এই বলছার ইস্কুলর মাঠত। আঁই হুজুররে দাওয়াত দিয়ুম, তোঁয়ারাও আইবে। তাই হদ্দে ঠিক আছে, মোনাজারার দাওয়াত লই ফেলি। বদি আহমদ সাবে চিন্তা গইল্লো দে, হালি হাজার হাজার মানুষ কাড়াকাড়ি অইবো। আঁই আগর দিন এক্কিনি ওয়াবি অলরে ট্রাই গরি। তো ডাইক্কি ওয়াবি অলরে। হয়, তোরা মোনাজারার লাই তৈয়ার অইলি না? হদ্দে অই। হদ্দে আজি আঁর উডানত এক্কান মোনাজারা গরতো। তোরা অদ্দক ওয়াবি, অদ্দক সুন্নিও। চাই এক্কান মোনাজারা গরতো হালিয়ে। শেরে বাংলা হুজুরর লই মোনাজারা গরিবি দিন আর এক্কিনি গরি উন্নত। তে ইতারা অদ্দক সুন্নি, অদ্দক ওয়াবি। বাইজ্জে মোনাজারা। এই মোনাজারা গরতে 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 আমার সাইডে ওই যারা ওয়াবি, ইতারা উডি গিয়ে, সুন্নি অলর লই ন ফারে। তো খান বাহাদুর বদি আহমদ হদ্দে, ওরা কিছুক্ষণর লাই সুন্নি দে, ইতার লই ন ফারলি। আজীবন সুন্নির লই হালি কেন গরি ফারিবি আর কেন হতো? কিছুক্ষণর লাই সুন্নি অইয়ে দে, ইতারাও ওয়াবি। ইতারার লই তোরা টিকি রাইত ন ফারলি। হালি এতে হাজার হাজার মানুষে কল্লা লই ফেলিবো। খুব চিন্তা গইজ্জে। হদ্দে কেন গরিবি হ। আঁই কিন্তু পুলিশ টুলিশ, দাঙ্গা পুলিশ টুলিশ হই ফেলির। হই ফেলি। হদ্দে গইজ্জুম মোনাজারা। হনে হনে গরিবি? হদ্দে এমএলএ সিদ্দিক থিয়াইবো দে। আচ্ছা, ঠিক আছে। ইমাম শেরে বাংলা হুজুররে দাওয়াত দি। এডে হাজির ডেয়ারি ফাটাইয়ে দে চাইরজন মানুষ। জোহরর ফরত্তুন মোনাজারা শুরু। এখনো 12টা বাজি গিয়ে গই, আইজো ফইজ্জন্ত হুজুর বৈঠকত্তুন ন উডে। তো বাঁশখালীর মানুষ তো, ইতারার মুখ ধরো। ও হুজুর, আঁরারে তাড়াতাড়ি জরাই দিও। কি অইয়ে দে? হদ্দে আইজো 12টা বাজি গিয়ে গই, বাঁশখালী হত দিবে? এত ওয়াবি ন আসিবো না, শেরে বাংলা ন আইয়ে, আঁরার লই ন ফারে। এন হইবো। হুজুর, অনে কিত্তা লাইগ্গুন হুজুর? হাঁদে দি। দৌড়া হদ্দে তোরা আগে কেন হইলি চাই? চাই কিতাব টিতাব ইন হাঁদত ল। আর সিধা আঁডিত ফারিবি নি? আবার চেষ্টা গইজ্জুম। গুর গুরে আঁডিয়েরে ওমর আলীর ঘাটত গিয়ে গই দে, ইতারা হই ন ফারে। উঠি সামানত। সামান আলারে হদ্দে সর দে, সর দে, সর দি। ইতারা বেক্কুন বইস্যে, বাহর গরি বড়াইয়েরে ফানি লইয়ে বলে হুজুরে। ফানি লই, কি ফইজ্জে আল্লাহ জানে। এনে ফানি মেলা বাইজ্জে দে সর হুজুর। তো হদ্দে বলে, ওয়া খিজির আলাইহিস সালাম, সাগরর ভিতর চাট্টা মারি বইতে আইলে অইতো ন। আর তো ওয়াবি সুন্নির মোনাজারা গরন ফরিবো। টাইমে টাইমে ফৌঁছাই দেও ওয়া। হত্তা শেরে বাংলা আছে। ইতারা হদ্দে ফানি মেলা দে, আঁরা তো ঘুম আইস্যি। 10 মিনিট ফরে আঁরারে ডাকের, আর ঘড়ি চাই দে মাত্র 10 মিনিট, যাইল্লা আলী ঘাটত ফৌঁছি গেইস্যি। ওমর আলীর ঘাটত্তুন যাইল্লা আলী ঘাটত ফৌঁছি গই। 10 মিনিট সময়। এবার হত শেরে বাংলা আছে, চিন্তা গইজ্জন না? 500 মানুষ লই বদি আহমদ সাব উজুলিত আইস্যে, নারায়ে তকবির, নারায়ে রিসালত দে। তো হুজুরে হদ্দে, চলন স্টেজত। হদ্দে না হুজুর, আঁই সাগরত্তুন বউত ডইল্লা মাছ তুল্লি, অনত্তু দুয়া ভাত হন ফরিবো। হদ্দে বদি আহমদ, আঁই মোনাজারা গইত্তাম, আর সিধা ভাত খাইতাম ন আঁই। তুই আঁরে বউত তাড়াতাড়ি জরাই ন দিস, চল। খানা ন তো আঁই। উঠ্যো গই স্টেজত। পুলিশ টুলিশ বেগ্গুন বইট্যে ডাকের। ওয়া, শেরে বাংলা হুজুর উডিয়েরে বলে ডান্ডো দি বইস্যি, বইয়েরে কদমর কদম এনে দি। উন্দি আইস্যে দে এমএলএ সিদ্দিক। দুয়া মারের দে এমএলএ সিদ্দিকে তোরা আঁধার গরি ফেলার। তখন তোমার দেইক্যো নি, ইবা বলে মোনাজারা গইত্তো আইস্যে দে। ইন বা গরুর ফোয়ার হাইচ্চে ন বা ইন। দেইক্যো নি বা হতিন দুয়া দের আঁর মুখত। হদ্দে ওডো, আঁর ডইল্লা গরু ন অইলে তোর ডইল্লা বলদ ইন চরাইবো হনে ওডো। ফইল্লা সাতন মারি দি। গোডা মাঠ বলা গরি রইয়্যে বাপ, ছোডর জোয়াব। আঁর ডইল্লা গরু ন অইলে তোর ডইল্লা বলদ ইন চরাইবো হনে। বইস্যে, খান বাহাদুর বদি আহমদ সাব তারা পুলিশর এসআই টেসআই বেগ্গুন লইয়েরে বইস্যে। ও, সার্কেল অফিসার উদ্দু, শেষ প্রান্তে। আচ্ছা, সোয়াল হনে গরিবো, জোয়াব হনে দিবো? ওয়াবি অক্কলে হদ্দে, আঁরা সোয়াল গইজ্জুম দে, আঁরা। তো শেরে বাংলা হুজুর হয়, ঠিক আছে, ইতারা সোয়াল গরিবো, আঁই জোয়াব দিম। সোয়াল কিল্লাই গরিবো, জানিবাল্লাই গরিবো তো। হদ্দে, তো জানিবাল্লাই যিবা গরে ইবা তো ছাত্র। যিবা জানে ইবা শিক্ষক। তো ছাত্র শিক্ষক স্টেজত থাকে না, ইতারে গেইট্টে নামা। ইতারে গেইট্টাইয়েরে নামা, নিচে। ইতে ছাত্র, আঁই শিক্ষক, আঁই উরুত থাইক্কুম দে ইতে নিচে। খান বাহাদুর বদি আমার সাব, আশ্চর্য কথা না? হুজুর, আচ্ছা যাক, আর বেইজ্জত ন গইজ্জন। হদিন বেইজ্জত অইলে, আঁই অদে অদে হই দে না। চাই সুয়াল গর। ফাতা সাতা ভাঙ্গি আইন্যে কি কি সুয়াল গরিবো। আপসে আপ ইমাম শেরে বাংলা দেখিয়রে তার এলম বেগ্গিন সলব অই গিয়ে গই। এই গুর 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 কিতাব ফরেদ্দে গির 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 হাঁফের। ফত্তে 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 হুনুত হুনুত ফাতা ভাঙ্গি ইন উদ্দা ফালাইয়েরে যার গই। আতিক্কা ফিষ্টা উগ্গা ফালাই যার গুরিয়র। হুজুরত্তু তো এলমে খিজিরি আছে। হুজুর জানে কিতাব বেগ্গিন। হে, আফিন বিয়ারে কিতাব চোর। ফিষ্টা উগ্গা ফালাই গেলি গেলি। আবার ফর। হইতে বলে দাপ্পর গরি কিতাব ফরি গিয়ে। শন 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 মুত্তি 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 স্টেজ ফরি গেলি। ও বা হুজুর, তাড়াতাড়ি আনো না, 12টা বাজি দিন আনবো। এসান সান এসান মানে মুতুদ্দে, ইতে নিজেও নার্ভাস অই গিয়ে, গোটা স্টেজে মুত ছাড়া কিছু নাই। বিখ্যাত শেরে বাংলা হুজুর আছিল। যেবারে দেইলি, ওয়াহাবি অলর বাঘ ফইজ্জন্ত ফেউ অই যাইতো গই। ওয়াহাবি অলর বাঘ, এমএলএ সিদ্দিক। কিন্তু আঁর হুজুরর দরবারত আইস্যে আর ফেউ অই গিয়ে। এই, ফেউ অই গিয়ে। শেষ প্রান্তে খান বাহাদুর বদি আহমদ হদ্দে, উডা মানুষ তো সামাল দেওন সম্ভব ন, ইতারে নিয়েরে আঁর ডেরি ঘরত আগে লুকাইয়্যের। পুলিশ অল বেক্কুনে লই যে ডেরি ঘরত লুকাইয়েরে পুলিশে চই দিয়ে। এহন বাঁশখালীর